ކިހިނެއް ވީ ދަރިފުޅާ؟ ކަމެއް ނުވޭ. ނުވާނެ އެހެނެއް. ދޮންބެ ތޮޅުނީތަ؟ ޔަގީނޭ. ބައްޕަ އެނގޭ ދޮންބެގެ އެއްވެސް ޝަކުވާއެއް ދަރިފުޅު ނުކުރާނެކަން. ކީއް ކުރީ ދޮންބެ؟ ބައްޕަ ކޯޗެއް ތި ހަދަނީ؟ މީ ހުންގާނު ދޫންޏެއް. ދަރިފުޅާ، އެބަ ބައްޕަ ފެންތައްޓެއް ފެންނަ. ބައްޕަ ބުނަމެއްނު ފެންތަށި ފެން ދުވެފަ ނާންނާރޭ. ދަރިފުޅުވެސް ވަޑާން ކުރަން ދަސް ކުރަންވީނު. މަ ބޭނުމެއް ނޫން ވަޑާން ކުރާ މީހަކަށް ވާކަށް. ދެން ކޮން ކަހަލަ މީހަކަށް ވާން ބޭނުންވަނީ؟ ސިފައިންގެ މީހަކަށް. އެހެންނަ. ސާފުކޮށްތަ؟ ދަރިފުޅު ހިނގާ ދާން މިސްކިތު ދޮރަށް އަވަހަށް. މިހާރު ކިހިނެއް ކުޑަ މަންޖެ؟ މިހާރު ހަމައަކަށް އެޅިއްޖެ. ފަނީގެ ކަމަކަށް ވީ. ކޮބާތަ މަގޭ ހުސޭނު މިއަދު؟ ނުވެސް ފެނޭ. އޭނަ އެބައުޅޭ ބައްޕައާއެކީ ވަޑާންގޭގަ. ރަޝީދުވެސް ދާންވީނު ވަޑާން ކުރަން ދަސްކުރަން. އޭރުން ވަރަށް ބައިވަރު ލާރި ލިބޭނެތާ. ދަރިފުޅު ބޭނުމީ ގިނަ ލާރި ލިބޭ މަސައްކަތެއްތަ ކުރަން؟ އޭރުން ބްރިކް ގޭމްވެސް ގަނެވޭނެ. އެ ކޯއްޗެއް؟ ދަރިފުޅާ ރަޝީދު، ހުސެން ކޮއްކޮ ދެއްކު ދުވަހަށް ތައްޔާރުވެގެން އާދޭ. ރަޝީދު މިތަނަށް އައިސް އިންނަނީ ނަމާދަށް ފިލަން. ރަޝީދު ކައިރީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ޖެހޭނީ ބުނަން. މަގޭ ހުސެންނާ ހަމަ ދިމާ އިދިކޮޅު. ދޮންބޭ، މިތަނަށް ބޭނެނީ ހުސް ކުދި މަސް. ހިނގާ އެއްކޭ ދިމާއަށް ދާން. މަ ވަނީ މާލެ ދާހިތް. ހިނގާ ބައްޕަ ގާތު ބުނަން އަހަރުމެން މާލެ ފޮނުވާށޭ. މިރަށް ކިހާ ފޫހި. މާލެ؟ ބައްޕަ؟ ބައްޕައެއް ނުފޮނުވާނެ. ދޮންބޭ! ދޮންބޭ! އަވަހަށް މީހަކު ގޮވާބަލަ! މީހަކު ގޮވާބަލަ! މީހެކޭ! ކުއްޖަކު ގެނބެނީ! ދޮންބޭ! މީހަކު ގޮވާބަލަ! ދޮންބޭ! އައިސްބަ! މީހެކޭ! އައިސްބަލަ! ދޮންބޭ! އައިސްބަ! ކީއްކުރަން ކޮންމެހެން ތިވަރުން އޭނަ ސަލާމަތް ކުރަން އުޅެނީ؟ އިނގޭތަ އެއީ ކާކުކަން؟ އަހަރުމެން ނުލައްވާ ބޯޅަ ކުޅުނު ޖުވާދު. އެކަމު ކާފަ ބުންޏެއްނު މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރަން ވަރަށް ގިނަ ސަވާބު ލިބޭނެ. މަ ބޭނުމެއް ނުވޭ އެކަހަލަ މީހަކު ސަލާމަތް ކުރާކަށް. ސަލާމަތް ކުރިޔަސް އޭނަގެ ބައްޕަ ނުދޭނެ އެކައްޗެއްވެސް. ދެން ކީއްކުރަން؟ ހަލޯ. އާ، މި ވަންނަނީ ފިހާރައަށް. އަދި ދޯނީގަ ހުންނަން ބައެއް ސާމާނު. ކިހިނެއްވީ؟ ހުސެން ދޭ ސްކޫލަށް. ދަނބަ ކީކުރަން ތި އުޅެނީ؟ މަ މިބުނީނު މަ މި ދަނީއޭ. ދޭބަލަ. ސޭޓް، މީ ކިހާވަރަކަށް؟ ތީ 800އަށް. އާ، މި ކާރު ދޯ؟ މި ކާރު މީ 1000 ރުފިޔާ. އަސްތާ، މީ ކޮން ކުއްޖެއް؟ މަންމާ، އެންމެން ކިޔާ ކާފަޔަކީ ވަރަށް މޮޅު މީހެކޭ. އެއީ ތެދެއްތަ؟ ކަށަވަރުތަ؟ ދަރިފުޅުގެ ކާފަ ފޯރިއެއް ހުންނައިރުވެސް ފިޔަވެސް ޖަހައިނުލާނެ. ދަރިފުޅަށް އެނގޭތަ؟ އެ ކީއްވެގެން ކާފަޔަށް ލިބުނު ތައްޓެއްކަން؟ އެއީ ސިފައިންގެ ބަޑި މުބާރާތުން ޖެހިޖެހިގެން ތިން އަހަރު އެއްވަނައަށް ދިޔައިމަ ސިފައިންގެ ވެރިޔާ ކާފަޔަށް ދީފައިން ތައްޓެއް. ކާފަޔަކީ ނިކަން ކަމަށް ކަމޭހިތާ ގަޑިއަށް ފަރުވާތެރި މީހެއް. ކާފަ ދުވަހަކުވެސް ޑިއުޓީއަށް ގަޑިއެއް ނުޖެހޭނެ. ދަރިފުޅު ބޭނުންވަނީ ސިފައިންގެ މީހަކަށް ވާކަށްނު ދޯ؟ ދަރިފުޅާ، މީހާ މީހަކަށް ވަނީ ހަމައެކަނި އެމީހާ ލާ ޔުނީފޯމަކުން ނޫން. މީހާ އުޅޭ ގޮތާ، އެހެން މީހުންގެ ލޯބި ހޯދަން އެނގުމާ، ޒިންމާދާރުވުމާ، އިޙުތިރާމު ކުރުމާ، އަހުލާގު ހުރިހާވެސް އެއްޗަކީ. މިކަހަލަ ޔުނީފޯމެއްގެ އަގު ހިފަހައްޓަން ވެސް އެނގެން ޖެހޭނެ. ދަރިފުޅަށް އެނގޭތަ މަންމަ މިބުނި އެއްޗެއް؟ އޭ، ދީބަލަ މަ ދުއްވާލަން. ގެނޭ 1 ރުފިޔާ. ނެތޭ، ފަހުން ދޭނަން. އެކަމު ތަނެއްގަ ޖައްސައިފިއްޔާ ނިމުނީ. ހަސަންބޭ! ކޮބާ އެއްކަލަ ބުރުމާ ކަށި ލިބޭގޮތް ވެއްޖެތަ؟ މާދަމާ ދޯނިޔަސް މާދަމާ ލިބޭނެ. ދޯންޏަށް ވާނީ ލާފަ. ކަށިތައް ދޮރެއް ހަމަ ހަނދާން ނެތް. ކުދިވެރިންގެ ނަގައި އުޅެނިކޮށް ގެއްލުނީ މަރަށް ހީވަނީ އިނގޭ. ހުސޭނާ ބުނިސް. އެކަމަކު ރަޝީދު ވަރަށް ސިޔާސަވާނެ. ހަދީޖާ. ތިޔަ ރަޝީދުއޭ ބުނީމޭ މި ހަނދާންވީ. ކުރީ ދުވަހު ރަޝީދުއާ މަގޭ ދަރިޔާ ދެކުދިން ތޮޅެފަ. ކުޅެން އުޅެފަ ދެމީހުން ތޮޅެފަ. ދިޔައީ ގެޔަށް ރޮމުން ރޮމުން. އައިސް ބުނީ ބައްޕާއޭ ރަޝީދު ގެންގުޅޭ ވަރަށް އަގުބޮޑު ރިމޯޓް ކާރެއް. ހަމަ ތެދެއް. ރަޝީދު އަނެއްކާ ކޮންތާން ހޯދި އެއްޗެއްބާ؟ ޒާހިރު ތިޔޭ މި ދައްކަން އުޅޭ ވާހަކައަކީ. މިހާރު ވަރަށް ބޮޑަށް ޒާހިރު ވެއްޖެ ބަލަން. ވަރަށް ބޮޑު މައްސަލައެކޭ. ރަޝީދު ތިހާރު ކަމެއް ކުރަންޏާ ހުސޭނަށް އިނގޭ. އެ ދެކުދިން އެއްކޮން ވިޔަ އުޅެނީ. ގޯހެއް ހަދަންޏާ އޭނަ ފަހަށް ދުވެގެން ވެސް އެކަމެއް ހުއްޓުވާނެ. މަށަށް އޭރުވެސް އިނގޭ ހުސެން ފުލުހަކަށް ވެއްޖެއްޔާ މަ އަތުލައިގަންނާނެކަން. އެކަމަކު އެހެން އެކަކަށްވެސް މަށެއް އަތެއް ނުލެވޭނެ. ދީބަ ފެންފޮދެއް. މަވެސް ބޭނުން. ހާދަ ފެންބޯއޭ. ހިނގާ މިކަންތައް ނިންމާފަ މޫދަށް ދަމާ. އެންމެ ފުރަތަމަ މޫދަށް އެރޭނީ އަހަރެން. މަ މި އަހަނީ ރަޝީދު ކިހިނެއް ހޯދި ލާރިންހޭ ތި ހަރަދު ކުރަނީ؟ އޭ މަ މަގުމަތިން ހޮވި އެއްޗެއް. މަށަށް އެނގޭ ރަޝީދު ތި ހަދަނީ ދޮގުކަން. ދޮންބެ ބުނީ ތެދެއް. މަ ދުށިން ދޮންބެ ލާރި ދަބަސް ނަގަނިކޮށް. މަ ބުނީމެއްނު ރަޝީދު ވައްކަމެއް ނުކުރާނޭ. ހަމަ މިހާރު ގޮސް ތިގެންގުޅޭ ކާރާ އަތުހުރި ލާރި ހިފައިގެން އާދޭ. އަޑު އިވިއްޖެތަ؟ ދޮންބެ. ކީކޭ؟ ކިހިނެއް ލާރި ހޯދީ؟ ސައިކަލެއްގެ މަޑިމަތީގަ އޮތީ. ސައިކަލް ކާރީގަ ނެތް އެކަކުވެސް. އެކަމު ކީއްވެ އެކަހަލަ ކަންތައް ކުރަނީ؟ އެއީ ގޯސްކަމެއްނު. އެނގޭ. އެކަމަކު މަ ގަންނަން ބޭނުން ބައިވަރު އެއްޗިސް ހުރޭ. ކިހިނެއް މަ އެއްޗިހި ހޯދާނީ؟ އަން ދޮންބެއަށް، ދޮންބެ ބޭނުން އެއްޗެއް ގަނޭ. ތިޔަކަށް ނުގަނެވޭނެ މަ ބޭނުން އެއްޗިހި. ދެން ތި އަނގަ ގަދަ ނުކޮށް ނިދާ. މާދަމާ ހެނދުނުވާނެ މޫދަށް ދާން. ދޮންބެ ގަބޫލުކުރޭ މަ ދޮންބެއަށްވުރެ ފިޓުކަމަށް. ދޮންބެ ބުނެބަ ދޮންބެ މޮޅުވި ދުވަހެއް. އެންމެ ރަނގަޅޭ. އޯކޭ، އޯކޭ. މަ ދެން މިއަދު ދަޅު ދީފާނަމޭ. އެކަމް ހުސެން ޖެހޭނެ ކުޑަ ލޯނެއް ދޭން. ތީދޯ ރަށު އޮފީހުގެ މުސާރަވެރިޔަކީ. އޭރުންނޯ؟ އާ، އޯކޭ، ދީފާނަން. އެކަމް މިއަދު މަށާއެކީ ވާނެ އަލިބެމެން ގެޔަށް ދާން. އަލިބެގެ ދައުވަތެއް އެބައޮތް. އަލިބެތަ ދައުވަތު ދިނީ؟ ނޫނީ އެގޭ މަނާލްތަ؟ ނޫ، ނޭގެ. މި ރަށުގެ އެހެން މީހުން ވެސް އުޅެނިކޮށް، އަލިބެގެ ދައުވަތު ހުސެންއަށް. ތި ދައުވަތަކަށް ގޮސްގެން ވެސް ތިކަން ވޭތޯ ބަލާބަލަ. ކޮންކަމެއްތަ؟ ދޮންބެ ދައްކާ ތާކުންތާކު ނުޖެހޭ ވާހަކަ. އޭ ހުކުރު ވަގުތު ޖެހެނީ. ހިނގާ ދާން. ދޮންބެ ކޯކު ދޯ؟ މިއަދު މަގޭ ހުސެން ކޮއްކޮ ދޮންބޭބެ ހާދަ ހެޔޮފުޅު ދުވަހެކޭ ދޯ؟ ތިވަރުން ނޫޅުނަސް ހުސެން ގޮވާ މަގެޔަށް ދާނަމޭ. އަސީދު ބުނާކަށް މީ ހުސޭނަށް ހާއްސަ ސައެއް. ތިކަން އެނގޭ އަލިބެ. މުޅި ރަށުގަސް އެ ވާހަކަ ވިއްޔާ މި ދައްކަނީ. އަލިބެގެ ފޯނު ޖަހާގަނެގެން ދިޔައިމަ ނީނދެ ހުސޭން ފޯނު ގެނެސްދިން ވާހަކަ. އެއީ ރަށު އޮފީހުގެ ވަޒީފާގެ އިތުރުން މި ހުސޭނަށް އިންނަ ޒިންމާއެކޭ. އެކަކު އަނެކަކަށް އެހީވެއުޅުމަކީ ފަރުދީ ޒިންމާއެއް، އެހެންނު ހުސޭނާ؟ އަލިބެ ހަނދާން އެބަހުރިތަ މިތާ ބޭރުގަ ހުރި ބޮޑުގަސް ކަނޑާލި ދުވަސް؟ ކޮން ބޮޑުގަހެއް؟ ހިނގާބަލަ، ތިއުޅެނީ ހަނދާން ނެތިގެން. ދައްކާލަދޭނަން. އާ، އަލިބެ، ހުސޭންމެން ކަހަލަ ހަތަރު ވަރަކަށް ހުސޭން މިރަށު މިކޮޅުގަ ނޫނީ ބޮޑު. އެކޮޅަކު ނުހުންނާނެ ތިބުނާ ގަހެއް. ހަނދާންވެއްޖެ އަލިބެ. އެއީ ބޮޑުމަގޭ. ބޮޑުމަގު އިން ގަސް ވާހަކަ. ދެން ދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަލިބެ. މަރުޙަބާ. އަލިބެ ދޮރު ހަދަން މާދަން ފޮނުވާނަމޭ. ހުސޭން އެކަހަލަ ކަންތަކަށް މޮޅުވާނެ. ކޮބާ، ހިތްހަމަޖެހޭވަރު ވެއްޖެތަ؟ އެއްފަހަރަކުން ނުވާނު. މަށަކަށް އޯކޭއެއްނު. މަ ބޭނުންވަނީ މަހަކު 10 ވަރަކަށް ހާސް ރުފިޔާ ހޯދަން. އޭ، މިއަދު މިރަށަށް އައި. ޖީޒާ ކިޔަނީ. ނުވާނެ ކައެކަށް، އޭ މިރަށަށް ވަރަށް އާ ކުއްޖެއް. ބްރޭކައި ބިލާ ހަވާލުތަ؟ މަ ތިކަން ކޮށްލަފާނަން. ބެޓް. އޯކޭ، ނުވެއްޖެ ކައެ ޖެހޭނެ ބިލު ދައްކަން. އޯކޭ. ރަޝީދާ އިނގޭ ތި ބެޓް ކުރަން. I never fail. އެކްސްކިއުޒް. މީ ޖީޒާގެ ތަޅުދަނޑިތަ؟ ކިހިނެއް މަގޭ ނަން އެނގުނީ؟ ނޭނގުނުތަ މަށެއް؟ އެކަމަކު ވާ ސާބަސް. މީ ރަޝީދޭ. ފްލައިޓުން ދިމާވިޔަން. ކޮން ފްލައިޓެއް؟ މަ ނާރަން ފްލައިޓަކަށް އަދި. ފްލައިޓެކޭ މި ބުނީ ލޯންޗު. ފެރީ، ދޯނި، ބަހުން، ކާރު. ދެން ކޮންމެވެސް ގޮތެއް އޮވެދާނެ އަހަރުން ދިމާވެފަ. ރާއްޖެ މިހާ ބޮޑު ތަނެއް ނޫން. މަ ހަނދާނެއް ނެތް. ސޮރީ. އަހަރުން ދެންމެ ކޮފީއަކަސް ދިޔައިމަ. މީހުން ބުނޭ ރަހައަކީ ހަނދާން އާކޮށްދޭ އެއްޗެކޭ. ހިނގާ ބާލަން ކޮފީއަކަށް ދާން. ޔަގީން އޭރުން ޓަސްލާފަ ހަނދާން ވާނެ. ބިޒީތަ؟ އަނެއްހެން ބިޒީއެއް ނޫން. އެކަމަކު. މާ ދުރަކަށް ދާކަށް ނުޖެހޭނެ، މިތާ އިންނާނެ ކޮފީ ޝޮޕް. ޑިމާންޑިންގެ ދުވަސް ތި ދިޔައީ. ހަމަ ހަފްތާއެއް ވާނެ. އަންހެނުން ހިތި މީހެއް ތީ. މިރަށުގަ މަދުވާނެ އޭނަގެ މަޅީގަ ނުޖެހޭ މީހެއް. އެންމެފަހުން ބިލުވެސް މިކަނޑާ މަގޭ ބޮލަކަށްނު. މި ކޮންތާކަށް ގެންދަނީ؟ ޖައުފަރުބޭމެން ގެޔަށް. ބައްޕަ ބުންޏެއްނު. ދޭބަލަ. ފިސާރި ފިރިހެނަކަށް ވެގެން ގޮސް ނިކަން ވާހަކަ ދައްކަބަލަ. އޭރުން ތިކަން ހަމަޖެހިދާނެ. ދެން އޭރު މިޔަށް ހަދާނީ ކިހިނެއް؟ މިކަމާ ނުވިސްނަބަލަ. މަ މިހާރު ބުނެފަ އިންނާނެ އޭނަ ކައިރީ. ހުސެން ބުންޏާ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އެބައޮތޭ. މަނާލް. ކީކޭ ހުސެން؟ ރަޝީދު ބުނީ ހުސެން ބުންޏޭ. ދޮންބެ ދައްކާ ވާހަކަ ނުވާނެ ގަބޫލު ކުރާކަށް. ދެން ކޮން ވާހަކައެއް ގަބޫލު ކުރަންވީ؟ އުކުނު އެޅީތަ؟ އާ، ނޫން. މީ އަންހެން ކުދިން ކޯޗެއްތަ މި އަޑުއަހާ ހިތްވަނީ؟ ހުސެންއަށް މި އަޅައިގަންނަނީ މަގޭ ކޮން ސިފައެއް؟ އަނެއްހެން ނެތް އަޅައިގަންނަ ސިފައެއް. ހުސެން ކީކޭ މަންޖެ ގާތުގަ ބުނީ؟ އޭނަ އެހީ ތިމަންނައަށް ކޮން ސިފައެއްހޭ ރީތީ. މަ ބުނިން ރީތި ސިފައެއް ނެތޭ. އެކަމަކު ބުނެވިދާނެތާ އޭނަގެ ލޯ ރީއްޗޭ. ހިނިތުންވުން ރީއްޗޭ. އަޑު ވަރަށް ލޯތްބޭ. ސިފަ ރީތިވެގެނެއް ނޫނޭ މަ އޭނައާ ވާހަކަ ދައްކަން ބޭނުންވީކީ. ކޮއްކޮ ހެޔޮނުވާނެ. ތި ތެދުވެރިކަމުގެ ތާކިހާ ސިކުންތަކަށް ނަމަވެސް އިހަށް ނަގާބަލަ. މަށެއް ބޭނުމެއް ނޫން ދޮގެއްގެ މައްޗަށް ވެސް ގުޅުމެއް ބިނާ ކުރާކަށް. އެހެން ނޫނަސް އަހަރުންގެ މައިންބަފައިން އަހަރުން މިވަރު ކުރީ ދޮގު ހަދާ މަކަރު ހަދަން ދަސްކޮށްދީގެނެއް ނޫނެއްނު. މައިންބަފައިންގެ ތި ތެދުވެރިކަމާ އަމާނާތްތެރިކަން ލިބުނީ ކޯއްޗެއް؟ އަޅެ ހުސެން ބުނެބަ. މުސްކުޅިވެފައި ތިބީ. އަދިވެސް ކުދާރު ބިނދޭވަރަށް މަސައްކަތްކޮށްގެން ނޫނީ ދެކޮޅެއް ނުޖެއްސޭ. ނެތެއްނު ފިއުޗާއެއް. މިހާރު މިއޮތީ އަހަރުމެންނާ ޖެހިފައޭ. އެމީހުންގެ ޒިންމާވެސް މިހާރު އަހަރުމެންނޭ ނަގަން ޖެހޭނީ. އަހަރުމެންނޭ މީ އެމީހުންގެ ފިއުޗާއަކީ. ސޮރީއާއެކީ ބުނަން ޖެހެނީ މަށަށް ވިސްނަނީ ހަމައެކަނި މަގޭ ފިއުޗާއަށޭ. ސީރިއަސްކޮށް. މިއަދު މިތަން ނިންމަން ޖެހޭނެ. މިދިޔަ މަހު ނިންމާފަ ހަވާލުކުރާނަމޭ ބުނި ތަނެކޭ މީ. ހިއެއް ނުވޭ ނިމޭނެ ހެނެއް. ސްވިޗްތައް އަދިވެސް ނުލިބޭ. ގެނަ ކޯނިސްތައް ވެސް އޭރީ ވަރަށް ބޮޑަށް ހަލާކުވެފަ. އަދި ކިރިޔާ ތި އާދެވުނީ. މިހާރު ގަޑިން 11 ޖެހީއޭ. މަ ބުނިންދޯ މަށަށް ގޮވާ އެއްޗެއް. މަށަށް ހުރިހާ ކަމެއް ކުރެވޭތަ؟ ތަނަށް ބޭނުންވާ ސަޕްލައި ވައްދަމުން، ކައޭމެން ނިންދަވަން ނާނާ ކިޔާދީފަ، ނުވިތާކަށް ވޭކަޕް ކޯލް ދީފަ، ކައޭމެނާއެކު މަސައްކަތް ކުރަމުން. ކައޭމެން ތި ކީއްކުރާ ބައެއް؟ ގުރޫޕުގެ ލީޑަރަކަށް ހުންނަންޏާ ޖެހޭނެ ޒިންމާތަކެއް ބޮލުގަ އަޅަން. މަ ކުރަންޖެހޭ ކަންތައް މަށަށް ކިޔާ ނުދީބެ. ކައޭމެން ކުރަންޖެހޭ ކަންތައް ކުރީމަ ހުންނާ ބަރާބަރަށް. މޮޅު ވާހަކަ ނުދައްކާ މަސައްކަތް ފައްޓާ. އޭ ފުރެންޑު ބުނަން ރަނގަޅު ވާހަކައެއް. މަ މީ ކަލޭގެ އަޅެއްނު. މަ ބޭނުން އިރަކު ނިދާ ބޭނުން އިރަކު މަސައްކަތަށް އަންނާނެ. އަޑު އިވިއްޖެތަ ކައޭމެނަށް؟ ދެން ގުރޫޕުން ކަނޑާމަ މަށަށްވުރެ ނުބައި މީހަކު ނުހުންނާނެ. ތި ހީކުރީ ތިހެން ކިޔާ މަށަށް ބިރުދެއްކޭނެ ކަމަށްތަ؟ ކަލޭ އާދޭސް ކުރާތީ އަހަރެން މި ގުރޫޕަށް އައީވެސް. މަ ބޭނުމެއްވެސް ނޫން މިހާ ކަޑަ މަސައްކަތެއް ކުރާކަށް. މި ގުރޫޕުން ކަނޑާލިޔަސް އަހަރެން ނޫޅޭނެ މަގުމަތީ ސަލާން ޖަހާކަށް. ކަލޭ ހީކުރާ ގޮތްދޯ؟ ކަލޭ ކަނޑާލަން ކުރުމީ މަ އަމިއްލައަށް ކެނޑިގެން މި ދަނީ. އޭ އިހަށް މަޑުކޮށްބެ. މާދަން ނޫން ކަމެއް ނޭނގެ ނިޔައްޓެ މިތަން ބަލަން އަންނާނެ. އަންނައިރު ނުނިމި ހުރިއްޖާ ވަރަށް ނައްޓާނެ. ރަޝީދުވެސް މިކަމާ އުޅެދޭނަމޭ ބުނީމެއްނު މަ މިކަން ފެއްޓީވެސް. މާދަން ދާން މަޑުކޮށްލަންވީނު. މަ ބޭނުމެއްނު އެންމެ ހިނދުކޮޅަކުވެސް މިތާ ހުންނަން. މަށަށް ކޮން ނިޔައްޓެއް ހުންނާނެ. ދަރިއެއް ކަލޭވެސް ނާންނާނެ މިތަނަށް ހަރަދުކުރާނެ މީހަކު ހުރިއްޔަކާ. ކިތައް ފަހަރު މަ އޭނަ ކައިރި ބުނެ އެގަޑީގެ އުދަރެތައް ނުބާލާށޭ. ބަލާއެއް ހުވާ. މި ހާލަތުން ލާގެން ނުވާނެ މި ކަމެއް. ކިހާ ރަނގަޅަށް ރޭވިގެން ދާން އޮތް ކަމެއް މީ. 3 ކިލޯއޭ ބަސްޓުވީ. ކިތައް މިލިއަން ރުފިޔާތަ އެއީ؟ ވަރަށް ރަނގަޅަށް ރަހަ ލައްވާލާ މި. ކާކު ބަސްޓު ކޮށްލީ؟ ކަސްޓަމަރ ނުޒޭރު. ވަރަށް ފަހުން ބޭރުން ކިޔަވައިގެން އައިސް ހުރެ. އަޅެލާ. ފައިސާއެކޭ ނުގުޑާނެ. ގުޑާނެ. ގުޑާނެ. ފައިސާއެއް އެންމެން ވެސް ގުޑާނެ. ހާހުން ނުގުޑާފިޔާމު ލައްކައިން، ލައްކައިން ނުގުޑާ މިލިއަނަށް ހަމަ ގައިމުވެސް ގުޑާނެ. މީހާގެ ތެދުވެރިކަމާ، މަގާމާ، އުސޫލު މީ ހައްތާވެސް ގަނެވޭނެ އެއްޗެއް. ހިނގާތި ދެން ހަދަންވީ ގޮތެއް. ބަލާބަލަ މި ސަރުކާރު ދެކެ ރުޅިއަންނަ ގާނޫނު ވަކީލެއް ކޮބާތޯ؟ ބަލާފަ. އޭނައަށް ލައްކައެއްހާ ރުފިޔާ ދީ ބުނެބަލަ، މިކަން ސިޔާސީ ކަންތައްގަނޑަކަށް ހަދާލާނެ. އިރެއްގަ ކާންފަތްކޮޅު އެކްސްޕޯޓް ކޮށްލަން އުޅުނީމަ ނިޔައްޓޭ ޖަލު ހުކުމެއް އަޔަސް. މިހާރު ގާނޫނު ހުންނާ ނިޔައްޓޭމެންނަށް ދެމިގަނެވޭނެ ބާގަނޑުތައް ހަދާ. ޖަލުގަ ހާދަ އަވަހަށް ނިޔައްޓޭ ދައްކާލީ. އަދި ނިޔައްޓޭވެސް އަންނާނެ ދުވަހެއް. މޯޑު، އެބަ އުޅެން ދޯ؟ އާ، އެބަ އުޅެން. މިފަހަރު ކިހާ ދުވަހެއް މިކޮޅުގަ އުޅޭނަ؟ ދެތިން ދުވަސް ވާނެ މިކޮޅުގަ. މިރަށު މަސްވެރިންނަށް ހިންގޭ އެވެއާނެސް ޕްރޮގްރާމްގަ އައިސް މިއުޅެނީ. އެއްކަލަ ސިޓީގެ ހަބަރެއް އަދިވެސް ނުވޭ. ސިޓީ ހަމަ ގައިމުވެސް ލާދިނީ. ދެން އެމީހުން ގުޅާނީ އިންޓަވިއުއަށް. އިންޓަވިއު ފާސްވީމަ އޮންނާނީ ފިޒިކަލް ޓެސްޓް. އެހެން ގެރެންޓީކޭ ފާސްވާނެކަން. ހަބޭސް ދުވާ މީހުންގެ އޭތި. ދޮންބެ ތިގޮލާ ކައިރިވެސް އެ ވާހަކަ ދެއްކީ ދޯ؟ މަ ފެންނަނީ ބިރުވެރި އެއްޗެއްގެ ސިފައިގަތަ؟ ފެންނައިރަށް ބިރުން ތިއުޅެނީ. ރީތި ސިފައެއް ނެތަސް ތިހާ ބިރުން އުޅޭކަށް ނުވާނެ. އަސްލު ހަމަ ރީއްޗޭ. އެކަމް ކުރިން ރީއްޗެއް ނުފެންނަނީސް ރީއްޗޭ ކިޔާ ދޮގު ހަދަން ބޭނުން ނުވީ. ތިކަހަލަ ރީތި ސިފަތަކުގެ ވެރިން މި ޒަމާނުގަ ވަރަށް މަދު. މަށޭ އެކަމް ވަރަށް ކިއުޓް ސިފައެއް ތީ. ރަޝީދު ބުނެގެން މަނާލް މިއައީ ހުސެން ބައްދަލުކޮށްލަން ބޭނުންވާތީއޭ ބުނީ. ސޮރީ ހެވުނީމަ. ދޮންބެ މައި ކައިރީ ބުނީ މަނާލް ކޮންމެސް ވާހަކައެއް ދައްކާލަން ބައްދަލުކޮށްލަން ވެގެން ބޭނުންވި ވާހަކަ. އެހެންވީމަ އަސްލު ހުސެން އިންޓްރެސްޓެއް ނެތްދޯ ބައްދަލުކުރާކަށް؟ ނޫން. އިންޓްރެސްޓް އެބަހުރި. ކިހާވަރަކަށް؟ އުމުރުގަ ބާކީ އޮތް ހުރިހާ ދުވަހެއް މަނާލްއާ އެއްކޮށް ހޭދަކުރާވަރަށް. ހުސޭނާ، މިއަދު ހާދަ ބުރަކޮށް އޮފީހުގަ އުޅޭ ދުވަހެކޭ. ދޮންބެ ތީ ހާދަ ހެއްވާ މީހެކޭ. މަނާލް ކައިރީ. ކަން ވެއްޖެއެއްނު. އޯކޭއެއްނު. މިހާރު ތިއައީ ވައުދާ އަހުދާކޮށް، އުޑުގަ ހުރި ހުރިހާ ތަރިތަކެއް ބާލާ ނިންމާފައެއްނު. އެހެންވެ މަ މި އިންނަނީ ހުސެން ވޮލެޓް ނަގައި ކޮފީއެއް ދާން ތައްޔާރުވެގެން. އޭ ދޮންބެ، އޭނޭ މަގޭ ވޮލެޓު. އާ، މިއޮތީ، މިއޮތީ. ތޭންކްސް ގޭ. ކޮންކަމަކަށް؟ ވޮލެޓް ދިނީމަތަ ނޫނީ އެހެން ކަމަކަށްތަ؟ ދެކަމަށްވެސް. ހިނގާ ދާން ކޮފީއަށް. ބައްޕަ ކައިރި ބުނެގެން ކައިވެނި ކަންތައް އަވަސް ކޮށްލަފާނަން. ހޮ ހޮ ހޮ. އިތުރަށް އެވާހަކަ ދައްކަން ވެސް ނުވާނެ. އޭ މަޑުކޮށް އެއްޗެއް. ދެން މި ކޮފީ ހުސެންއާ އެއްކޮށް ދާނެ. އެކަމު ދެން ދާނެ ފަހަރެއްގަ ވާނެ. ބައްޕަ ކަންބޮޑުވަނީ ރަށުތެރޭގަ ދަރިފުޅުމެންގެ ތި ގުޅުމުގެ އަޑު ގަދަވެދާނެތީ. އެހެންވީމަ ބައްޕަ ފެންނަނީ ހަމަ އަވަހަށް ކައިވެނި ކުރަން. ރަނގަޅު ވަޒީފާއެއް ނުހޯދާ، ދިރިއުޅެވޭނެ ގޮތެއް ނުހޯދާ މީހަކާ އިނުން އެއީ އަހަރެން ގަބޫލުކުރާ ގޮތެއް ނޫން. ދަރިފުޅުގެ ތި ވިސްނުން ވެސް ބައްޕައަކަށް ގޯހެއް ނޫން. އެކަމަކު، މިހާރު ދަރިފުޅު ތިއުޅެނީ ހަމަ ރަނގަޅު ވަޒީފާއެއްގަ ނޫން. އަހަރެން ސިފައިންގެއަށް ވަދެވޭތޯ ކުރާ އުއްމީދު ވަރަށް ބޮޑު. ރަށުތެރެއަށް އަޑު ފެތުރިގެން ދާ ފަދަ ކަމެއް ﷲ އިރާދަފުޅުން ވިޔަކަ ނުދޭނަން. ބައްޕަ ހިތަށް އަރާ ހުސޭނުގެ ތިހިރަ ހަރުދަނާކަން ރަޝީދުގެ ނެތީ ކީއްވެބާއޭ؟ ހަމަގައިމުވެސް ތި ދެކުދިން ތަރުބިޔަތު ކުރުމުގަ އެއްވެސް ތަފާތު ކުރުމެއް ގެންގުޅެފަވެސް ނުވާނެ. ރަޝީދު ވިސްނަދީބަލަ. އެހެން އަތުން ފައިން މަސައްކަތެއް ނުކޮށް، މަގުމައްޗަށް ގިނަވެގެން އެއްކުއްޖެއް ފަހަތުން އަނެއްކުއްޖެއް ފަހަތުން ދުވުން އެއީ އޭނަ އޮންނަ ކަމަކަށް. އޮބާ ހިނގާ މޫދަށް ދާން. ނެތް މޫދަށް ދާ ހިތެއް. ދޮންބެ، މަށަށް ސިފައިންގެ ޖޮބް އޯކޭ ވެއްޖެ. ކޮބާ މަންމަ؟ މަންމާ، މަށަށް ސިފައިންގެ ވަޒީފާ ހަމަޖެހިއްޖެ. ތެދެއް ޒާހިރު، މިސޮރަށް ސިފައިންގެ ވަޒީފާ ހަމަޖެހުނީ. އަލްޙަމްދުލިއްލާހް. އަވަހަށް ދަތުރު ތައްޔާރު ކުރަން އުޅޭ. ކޮންއިރަކު މާލެ ދާން ޖެހެނީ؟ އަންނަ ހޮނިހިރުގަ. އާދިއްތައިގެ އިންޓަވިއު އޮތީ. ކާފަ މިއަދު ދުނިޔޭގަ ހުރިނަމަ ހާދަ އުފަލެއް ވީހޭ. އެންމެ ފަހުން ބަލިވެގެން މާލެ ދިޔަ ދަތުރުގަވެސް ސިފައިންގެ ދަށުން ދަމުން ބުނި މަގޭ ހުސޭނު މިތަނަށް ވަދެއްޖެ. މަންމަ ހާދަ ދުޢާއެއް ކުރީމޭ މިފަހަރު ދަރިފުޅު ލައްވާލާތޯ. އަވަހަށް ފަހަރެއް ގުޅާ ބުނޭ ހުސޭނު މާލެ ދާނެ ވާހަކަ. ދޮންބެ އެބަޖެހޭ އަނެއްތަން ފޫބައްދަން. އެކަމު ބައްޕަގެ މަސައްކަތުގަ ދޮންބެގެ ހެލްޕް ވަރަށް ބޭނުންވާނެ. ހުސެން ނެތިޔާ ބައްޕަމެންނަށް ކަމަކުނުދާނެ. މިވީހާ ތާނގަސް ބައްޕަމެންނަށް މަށަށް ރަނގަޅު އެއްކަމެއް ވެސް ކުރެވިފައެއް ނޫން. އަބަދުވެސް ދައްކަނީ މަގޭ ކަޑަ ވާހަކަ. އެއީ ބައްޕަމެން އެހެން ދައްކާ ވާހަކައެއް ނޫނޭ. ދޮންބެވެސް މާ ދުރުދުރުން އުޅޭތީ އެހެން ވަނީ. އަސްލު ހުސެން މާ ރަނގަޅުވީސް ދޮންބެއާ ގުޅިގެން އަމިއްލަ މަސައްކަތެއް ފެށިނަމަ. ނޫނޭ. އަހަރެން އެންމެ ކުރިއްސުރެސް ބޭނުންވި ޖޮބު ލިބޭތީ އަހަރެން މިހިރީ ވަރަށް އުފަލުން. ހުސެން ތިހެން ގަނަތެޅިތެޅި ހުއްޓާ ދޮންބެ މަހުޖަނަކަށް ވާނަން. ރަނގަޅު ވިޔަފާރިއެއް ކޮށްލާ މިނިވަންކަންމަތީ އުޅެލާނެ. ވަރަށް މިސްވާނެ. ވިސްނާ މީ އަހަރުން ކުރިމަގަށް އަހަރުން ކުރާ އިންވެސްޓެއް ކަމަށް. ދެން އިރާދަ ކުރެއްވިއްޔާ މަ ރަށަށް އަންނާނެ އަހަރުންގެ ކައިވެންޏަށް ތައްޔާރުވެގެން. ތީ މަގޭ ހުރިހާވެސް މީހަކީ. ބަލައިގެން އުޅޭތި. ހުސޭނަށް ގޮތެއް ވެއްޖެއްޔާ. އޭ؟ ސިފައިންގެ މީހެއްގެ އަނތްބަކަށް ވާން ހުރި މީހަކު ތިހާ ފިނޑިވެގެން ކަމަކު ނުދާނެ. ހިތްވަރު ގަދަ ކުރޭ. އަހަރެން ގެންދަން ބޭނުންވަނީ މަނާލްގެ އުފާވެރި ހަނދާންތައް. ދެރަ ނުވާތި. ދެން ދަނީ އިނގޭ. Love you. Love you too. ހިތްހެޔޮ ކުރާތި ދަރިފުޅާ. ވަރަށް ހިތްވަރުގަދަ ކުރާތި. މަންމަވެސް ވަރަށް ހިތްވަރުގަދަ ކުރާތި. ނުރޯތި އިނގޭ. ދަރިފުޅާ، މާލެ ދެވުނީމަ ބައްޕައަށް ގުޅާލާތި. އިރާދަކުރެއްވިއްޔާ. ތީތަކެއް އިސްކުރަން ޖެހޭވަރު. އިސްކުރިކޮށްފަ މި ކޭގަޑު ބާރަށް އިސްކުރޭ. މަށިވަރު ހުންނަންވީ ސީދަލަށް، ކުރިމައްޗަށް ބެލިފަ، އިސްއުފުލިފަ. އެކަންގެ ސޭފްޓީއަށް ވިސްނަން ވާނެ. އެއްވެސް ކުއްޖަކަށް އެއްވެސް ސުވާލެއް. އައްސަލާމު ޢަލައިކުމް ސަރ. އެންމެ މުހިންމު ކަމަކީ ފަޔާ އެއްވަރަށް އަތުގަ ހަރަކާތް. މަ ފެންނަނީ ބިރުވެރި އެއްޗެއްގެ ސިފައިގަތަ؟ ދިރިހުރޭ އަހަރެން ހިތުތެރޭ، ތިގޮތުގަ ތިޔަހެން ލޯބި ދީދީ. ތީ މަލެއް ފަރި ފިނިފެން މަލެއް، ވާނުހޭ ތިޔަހެން މީރު ވަސް ދީދީ. އޯ އުފަލަކީ ފަރި ހިނިތުންވެލާވެލުމޭ. ދިރުމަކީ މި ހިތުގެ ވިންދަކީ. ރޭދުވާ އެކުގާ ހޭދަވުން. އާއެކޭ މީ ކުރެވޭ ދުޢާ. އަދަބު އަހުލާގުގަ ތަރުބިއްޔަތު ކުރުމަކީ ހިދުމަތާއެކު އަދަބު އަހުލާގުގަ ތަރުބިއްޔަތު ކުރުމަކީ ހިދުމަތާއެކު އަބަދު އިލްމުދޭ ދިނުމަކީ ތެދު ހިތުން މަންމަޔާ ބައްޕަ ދޭ ލޯތްބަކީ މަދަދުވެރިކަމުގެ ތިޔައޭ ނަމޫނާއަކީ. އެއީ މަ ބުނި މީހަކީ. އޭނަ އަތުލައިގަންނަން ފަސޭހަވާނެ. ރަށު މީހެއްވީމަ. ދެން އެހެރީ ކާކު؟ އެއީ އޭނަގެ ބޭބެ. ލާޗާރު ބިޗާރަށް މިރަށުގަ އެނބުރޭ މީހެއް. އެއްވެސް މަސައްކަތެއް ކުރާ މީހެއް ނޫން. އޭނައަށް އިންވެސްޓް ކުރަންވީ. ތިސޮރު އަތްދަށުލާން ފަސޭހަވާނެ އޭރުން. ކީކޭ؟ ކިހާ ދެރަ ކަމެއް. ކިހިނެއް ވެގެންތޭ އުޅެނީ އޭނަ؟ ނޫނޭ، ނޫނޭ. ކަލޭމެން އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. މިހާރު ތޮތި ނިޔައްޓެއާ ޖެހިފަ. އާ. މަ ބަލަން ތި ކަންތައް އެބަ. ކޮންކަމެއް ލާގަތީ؟ ކޮންކަމެއް ލާ ނުގަންނަނީ؟ ނިޔައްޓޭގެ މަސާޖް ޕާލަރުތައް ބަންދު ކުރަނީ. އެތެރެކުރާ ބިދޭސީންތައް ޑީޕޯޓް ކުރަނީ. މިވަރުން ދަންޏާ ނިޔައްޓޭގެ ރިޒުގު ދޭ ހުރިހާ ދޮރެއް ބަންދުވެގެން ދާނެ. އެންމެ ފަހުން ނާރުގަނޑު ހިފާން ސަލާން ޖަހާކަން ނިޔައްޓޭ ނިކުންނަން ޖެހޭނީ. ކޮންކަހަލަ ބުރާންޗެއްތަ މިނިސްޓަރަކަށް ލާފަ އެރީ؟ ގުޅާ ބޭނެ. އެނގޭ. މާލެ ގޮސް އޭނާ ބައްދަލު ކުރޭ. ބައްދަލުކޮށްފަ. ބުނޭ. ހޮރުގަ އޮންނަން ބޭނުމިޔާމު ވޭނަށް އެއްފައި ދީގެން އޮންނަން ދަސްކުރާރޭ. އޭނަ ވަރަށް ބޯރަނގަޅުވާނެ. ކޯ ބޯރަނގަޅުވެފަ؟ އެ؟ ކޮބާ ހޭ ބޯރަނގަޅުވެފަ؟ ނިޔައްޓޭގެ މަސާޖް ޕާލަރުތައް ހިންގައިގެން މި ޒުވާނުންނަށް ހާދަ ހިދުމަތެކޭ މި ދެނީ. މިނިސްޓަރު މީ ކިހިނެއް ވިސްނާ މީހެއްތަ؟ ކަލޭ ގޮސް އޭނާ މީޓް ކުރޭ. ނިޔައްޓެ ގޮސް ބައްދަލު ކުރިޔާ ކަންނޭ ރަނގަޅުވާނެ. ކިހިނެއް ނިޔައްޓެ ދަނީ؟ އޭ؟ ހަމަ އެކޮޅު ގޮސް ޖެހޭ އޮންނަ މިކޮޅަށް އަންނަން ޖެހިފަ. މިކޮޅު ގޮސް ނިޔައްޓެ ނެތިއްޔާމު ހަރާމުން ހަރާމެއް ވާ ކަމެއް. ގުދަނުގެ މަސައްކަތް ދާލެއް އެހާ ލަސް. އެތަން ވެސް އަވަހަށް ނިންމާލާ މިތާ މުދާ އެއްޗެހި ކްލިއާ ކުރެވޭނީ. މިކަން ވެސް ނުވިސް ނިޔައްޓެ ނެންނަމަ. އަނެއްކާ އަހަރެން މިކޮޅަށް އަންނައިރަށް އޮންނަނީ މާލެން ކޮންމެސް ތަނެއް ޕޮލިސް ރެއިޑް ކޮށް. ކަލޭ ގޮސް މިނިސްޓަރ ބައްދަލު ކުރޭ. މިހާރު ފަށާނެ މަސައްކަތެއް ވިސްނައިފިންތަ؟ ކަމެއް ފަށަން ލާރިވެސް ބޭނުންވާނު. ތިހެން ދުވާލަކު ތަނެއްގަ އުޅެގެން އެއްޗަކަށް ނުވާނެ. މަންމަވެސް އެތީ މުސްކުޅިވެފަ. އެމީހުން ކަންތައް މިކުރަނީ މާ. ދެން ވީވަރަކުން ދޮންބެއަށްވެސް މި އެހީވަނީ. މަށަށް ހީވަނީ ދޮންބެ ވެއްޖެހެން ތަންކޮޅެއް ހަރުދަނާވާން. މަންމަމެން މަށަށްވެސް ބެލިދާނެ. މަވެސް ހަމަ ރޭޑިއޯ ބޯދަށަށްލާ ބޮޑުއޮރީގަ އޮންނަނީކީ ނޫނޭ. މީހަކު ބުނި ކޭބަލް ޓީވީ ވިޔަފާރިއަކީ ފައިދާވާ ވިޔަފާރިއެކޭ. އެކަމަކު ލޯނެއް ނަގައިގެން ނޫނީ އެކަހަލަ ކަމެއް ނުކުރެވޭނެ. އޮތީ އެންމެ ގޮތެއް. ގޯތީގެ ރަޖިސްޓްރީ ބާއްވާފަ ބެންކުން ލޯނެއް ނެގުން. ސުވާލަކީ، ގޯތީގެ ރަޖިސްޓްރީ ބައްޕަ ދޭނެބާއޭ؟ މަ ބުނެފިޔަކާ ނުދޭނެ. ހުސެން މި ވާހަކަ ބުނެދީބަލަ. މަށަށް ފެނޭ ދޮންބެ ތި ވާހަކަ ދައްކަން. ދޮންބެއެއްނު އެކަން ކުރަން ތި އުޅެނީ. ބޮޑު އެއްޗެއްހެން ހީވަނީ. ޔަގީނޭ ތޮޅިއެއްކަން. ގޯތީގެ ރަޖިސްޓްރީއެއް؟ އެ ކީއްވެ ދަރިފުޅު ގޯތީގެ ރަޖިސްޓްރީ ބޭނުންވަނީ؟ އެއީ ކުޑަ ކަމަކު. ކުޑަ ކަމަކު ގޯތީގެ ރަޖިސްޓްރީ ބޭނުން ނުވާނެ. ބައްޕަވެސް އިނގޭ އެވަރު. މިއުޅެނީ ވިޔަފާރިއެއް ފަށަން ލާރިކޮޅެއް ހޯދަން ވެގެން. ބެންކުން ލޯނެއް ނަގައިގެން ނޫނީ މަސައްކަތެއް ފެށޭކަށް ނެތް. ކޮންކަހަލަ ވިޔަފާރިއެއް؟ އަހަރުމެން އެންމެން ދިރިއުޅޭ ގޭގެ ރަޖިސްޓްރީ ބެންކު ބާއްވާފަ ލޯނެއް ނަގާއިރު، އެއީ ކޮންކަހަލަ ވިޔަފާރިއެއްކަން ބައްޕައަށް ވެސް އިނގެން ޖެހޭނު. މިއުޅެނީ ކޭބަލް ޓީވީ މިރަށަށް ދޭން ވެގެން. ހުސެންއާ މަޝްވަރާ ކޮށްފިންތަ؟ ބައްޕަ، މީ އަހަރެން ފަށާ ވިޔަފާރިއެކޭ. ހުސެންއާ މިކަމާ ކޮން ބެހޭ ކަމެއް؟ އެކަހަލަ ކަމަކަށް ލޯނު ނަގަން ގޭގެ ރަޖިސްޓްރީ ނުލިބޭނެ. އެހެންނެއް ނޫން. މަސްވެރިކަން، ދަނޑުވެރިކަން ކަހަލަ ކަމެއް ފަށަން ދަރިފުޅު ބޭނުމިއްޔާ މިހާރުވެސް މިހިރީ ރަޖިސްޓްރީ ދޭން ތައްޔާރަށް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮންއިރަކު މިރަށަށް އައީ؟ އިއްޔެ. ކޮބާ މާލެ ވިޔަފާރި ކިހިނެއް؟ ރަނގަޅު ރަނގަޅެއް ނޫން. އެހެން ކަމެއް ފެށުމާ ދޭތެރޭ މި ވިސްނަނީ. ކަލޭ ކޮންތާކު ތި އުޅެނީ؟ އެއްވެސް ތާކު ނޫޅެން. ހަމަ ކައިކައިގެން އުޅެނީ. ހިނގާބަލަ ދެމީހުން ވެގެން ކަމެއް ފަށަމާ. ކޮން ދިމާލަކަށް ބަހައްޓާފަ ތިހިރީ؟ މިހިރަ ފިހާރައަށް ގޮސްލަން މިދަނީ. ކަލޭ ފެނުނީ މިތާ މި މަޑުކޮށްލީ. ހިނގާބަލަ ބިޒީ ނޫނިއްޔާމު. މަވެސް ތިހެންނަ ހިތަށް އަރާން މިއުޅެނީ. ހިނގާބަލަ ކަމެއް ފަށަމާ. މަ ވަރަށް އެބަވޭ މިކޮޅުގަ ބޮޑު ކަންނެލީގެ މަސްވެރިކަން ފަށާހިތް. އެހާ ބުރަ މަސައްކަތެއް ކުރުމަށްވުރެ މާ ފަސޭހައިން ލާރި ލިބޭ ކަންކަން އެބަހުއްޓެއްނު. މިސާލަކަށް؟ ކޭބަލް ޓީވީ. ކަސޯޓީއާ ފެޝަން ޓީވީ ނުބަލާނީ ކާކު؟ އެކަމަކު ކެޕިޓަލެއް މައްސަލައެއް. ވަރަށް ބޮޑު އިންވެސްޓުމެންޓެއް އެއީ. މަށަށް ހީވަނީ ލައްކައެއްހާ ރުފިޔާއިން ވާނެހެން. އާ. އެކަމް އެވަރު ލޯނެއް ކޮންތާކުން ހޯދާނީ؟ ހިނގާ މިތާ ޖައްސާލަ. ނިޔައްޓިއަށް ގުޅާ. އޭނަ އަތުގަ ލާރި ހުންނާނެ. ރަށު މީހެއްނު. ދެތިން މަހުން އަނބުރާ ދައްކާލެވޭނެ. މިދުވަސްކޮޅު މިރަށުގަ އެބަ އުޅެއެއްނު. މަ ކުޑަކޮށް ރައްޓެހިވާނެ އޭނަ ކައިރީގަ އުޅޭ ސޮރަކާ. ބައްދަލުވާނެ ގޮތް ހަދަންތަ؟ ކޭބަލް ޓީވީ މަސައްކަތް ފަށާށޭ ދޯ ބުނީ؟ ލައްބަ. ކޭބަލް ޓީވީ؟ ލައްބަ. މިރަށުގަ؟ މިރަށުގަ ވެސް ތިކަން ބޭނުންވާ މީހުން އެބަތިބި. ޒުވާނުންނާ ގުޅޭ ތިކަހަލަ ކަންތައް ނިޔައްޓެ ވަރަށް ލައިކް. ލައްކައެކޭތަ ބުނީ؟ ލައްބަ. އެނުވާނު ހުވަނދަކަށްވެސް. ނިޔައްޓެ ދޭން 2 ލައްކަ. މާދަމާ ޖައްސާ. ޝުކުރިއްޔާ. ދެގުނައަކަށް ފާސްޓް އިނގޭ. ކިހިނެއް އެހާ ފަސޭހަ؟ ކަނޑުމަސް ކައި އުޅެ ބަގަ މި އުޅެނީ. ކަނޑުމަހަކީ ހުސްބުޅީ ގަންނަ އެއްޗެއް. އަޖުމަލް ކަމަކާ ހަވާލުވެއްޖެތަ؟ އޮންނާނެ ހަމަ ރާސްޓަސް. ކަނޑުމަސް ކައިގެން އުޅެ ބަގަ މި އުޅެނީ. މުދަލާ އަޅުވާލީމަ ވަރަށް ބޮޑު ބައެއް އޯކޭ. ތީ ދޯ މަ އިތުބާރު ކުރާ ސަބަބަކީ. I like that. ހުސެން އާދިލް ކަންތައް ދެން ވަރަށް ފަސޭހަވާނެ ކޮށްލަން. މީނައަށް ކޮށްލެވޭނެ އޭނަ ލައްވާ ކޮންމެ ކަމެއް ވެސް. ހަލޯ. އާދެ، ބޮޑު ޕްލޭންގެ ހުރިހާ ކަމެއް ވެސް ދަނީ ވަރަށް ބަރާބަރަށް. ތުލުސްދޫ މަރުކަޒު ކަންތައް މިހާރު މި ހަމަޖެހުނީ. އޭގަ ވެސް މައްސަލަ ނުނިކުންނާނެ. ދެން ފައިސާ ކަންތައް އަވަސްކުރުވާ އިނގޭތަ؟ އާދެ. އެގޮތަށް ދަނީ އިނގޭތަ؟ އަޅުގަނޑަށް އެބައޮތް ވަރަށް ކޮންފިޑެންސް އިނގޭތަ؟ އާދެ. ލައްބަ. ލައްބަ. ނަގުލަން ދާއްޓަ 2 ލައްކަ ރުފިޔާ ނިޔައްޓޭ ދިނީ. ކަލޭ ބުނި 1 ލައްކައިން ޑަބަލް ކޮށްލާން މިގެނައީ. މަ ބޭނުން އެކަން ވަރަށް ކޮލެޓީކޮށް ކުރަން. މީގެން މާ ރަނގަޅަށް އެކަން ކުރެވޭނެ. އެހެންވީމަ ހިނގާ އަވަހަށް މާލެ ގޮސް މަސައްކަތް ފަށަމާ. ދެމީހުން އެކޮޅަށް ދިޔައިމަ ކަމަކު ނުދާނެއްނު. ރަޝީދު އެކޮޅަށް ދޭ. ގޮސް ޑިޝް އެންޓަނާ ކޮޅަކާ ކޭބަލްތަކާ ގަނެގެން އާދޭ. އަހަރެން މިކޮޅުން ކުރަންޖެހޭ ކަންތައްތައް ކޮށް ނިންމާނަން. މަށަކަށް ނޭނގޭނެ ތި އެއްޗިއްސެއް މާ ރަނގަޅަކަށް. ހާދީ ދޭ، މަ މިކޮޅުގަ މަޑުކޮށްފާނަން. ރަޝީދަށް ޝައްކުވަންޏާމު ލިޔުމެއް ވެސް ދީފާނަން. ނޫން ނޫން. މަށަށް އެނގޭ ހާދީ މަށަށް މަކަރެއް ނަހަދާނެކަން. އޯކޭ. މަށަށް ވާނުވާ އަންގާތި. ބޫތުން ގުޅޭނެ. މިހާރު ދެން ބޫތުން ގުޅާކަށް ނުޖެހޭނެއްނު. މި ފޯނު ބާއްވާ. ފަސޭހައެއްނު. މިހާރު މީ ދެން ބިޒްނަސް ޕާޓްނަރުންނެއްނު. މަ އެކޮޅަށް ގޮއްސަ ފޯނެއް ގަންނާނަން. މަންމާ. ކޮބާ އަދީލް؟ މަނާލު ވެއްޖެ އެސޮރު ފެންވަރުވަން ގޮސް. ރަޝީދު ދެން ތިވަރަށް ނުކައިބަލަ. އޭރު މާލެ ފޮނުވާނެ އެއްޗެއް ވެސް ނުހުންނާނެއްނު. މީ ފުލެއްނު މަންމާ. މި ނުވާނެ ފޮނުވާކަށް ވެސް. ދަރިފުޅާ ކޮންތާކު ތި އުޅެނީ މިހާރު؟ ހާދަ މަދޭ ގޭތެރެއިން ފެންނަލެއްވެސް. ބައްޕަވެސް ވަރަށް ހޯދި މެންދުރު ކާންވެގެން. ބައްޕައަށް ރަނގަޅުވާނެ މިހާރު އަހަރެން މާ ގިނައިން ނުފެނުނިޔާ ކަންނޭނގެ. އަހަރެން ކަމަކު ކީމަސް ކޮށްދިނީކީ ނޫންވިއްޔަ. ބައްޕަ ނުކޮށްދިނަސް މިހާރު އެކަން ވާގޮތް ވެއްޖެ. މަންމަ ނުޖެހޭނެ ދުވަސްކޮޅަކުން ތި ހާލުގަ މަސައްކަތް ކުރާކަށް. މިއޮއް އައީއެއްނު ދޮންބެގެ ދޮންދޫނި. މިއަދު ވަރަށް ދޮންބެ ވެގެން އުޅޭ ދުވަހެއް. އެކަމް އަދި ކިރިޔާ ދޯ ދޮންބެ މި ފެނުނީ. ހިނގާ އަދީލް ބަޑި ގަންނަން ދަމާ ދޯ. ރަޝީދު. ރަޝީދު، ކާކަށްތަ ނުގުޅިގެން ތި އުޅެނީ؟ މަށަށް މިއަދު ހަތަރުދަމުސް މި ފެންނަނީ ކަލޭ ތިޔަ ފޯނަކުން ސަލާމަތް ނުވެ އުޅޭތަން. މި އުޅެނީ ހާދީއާ ނުގުޅިގެން. އެއްކަލަ ސޭޓު ހާދީ. ކީއްކުރަން އޭނަ ހޯދަނީ؟ ހެޔޮ ނުވާނެ އޭނަ ވައިވެސް އެޅެން. ހާދަހާ މަކަރެކޭ މީހުންނަށް އޭނަ ހަދަނީ. އޭނަ މަށަކަށް މަކަރެއް ނަހަދާނެ. ކަލޭ އަނެއްކާ އޭނަގެ މަޅީގަ ޖެހުނީތަ؟ މި އުޅެނީ ވިޔަފާރިއެއް ފަށަން. މީހަކު އަތުން ލޯނެއް ނަގައި ހާދީއާއި ލާރި ހަވާލުކޮށްގެން. ސުބުހާނަﷲ. ފައިސާ ހަވާލު ކުރިކަމުގެ ލިޔުމެއް އެބައޮތްތަ؟ ވަރަށް އިތުބާރުކޮށްފަ ދިނީ. ކިހާވަރެއް؟ 2 ލައްކަ. 2 ލައްކައެއް؟ ރަޝީދުމެން ތިޔަވަރު ކަމެއް ކުރާއިރު އަހަރުމެން ކާރި އަހާލަން ވެސް އެންމެ ރަނގަޅެއްނު. ތީ އޮބާލީ. އެއްޗެއް ގެންނަންވީނު. ނޫން، ފެންތައްޓެއް އޯކޭ. އެހީގެ ވިޔަފާރި ފުޅާ ދާއިރާ ކުރެވިއްޖެއްޔާ މީ މިލިއަން ޑޮލަރގެ އިންވެސްޓްމަންޓަކަށް ވާނެ އިނގޭ. ކީކޭ ބުނަނީ؟ ލައްބަ. އައްދެ. އަދި ލޮނުމަޑު ގޮތަކަށް. ކިހިނެކޭ ވީ؟ ފޯނު ވާހަކަ ދެއްކިއިރު ހީވީ އާއިލާގެ މީހަކު ނިޔާވެގެން ސަހަރާ އުޅޭ. އެކަހަލަ ކަމެއް ނުވޭ ދޯ؟ ލައްބަ. ދެން ކިހިނެއް ވީ؟ ވިޔަފާރި ރަނގަޅުތަ؟ އިތުރު ލާރި ބޭނުންވީ ދޯ؟ ކިހިނެއްތަ މި ވާހަކަ ބުނާނީ ވެސް؟ އަޅުގަނޑު ނެގި ލޯނު އެއީ ރައްޓެއްސަކާ އެއްކޮށް ވިޔަފާރިއެއް ފަށަން ވެގެން ނެގި ލޯނު. އެކަލޭގެ ލާރިކޮޅު ކާލަން ބެޗީ ދޯ؟ ހިއެއްނުކުރަން އޭނަ އެހެން ހަދާނެ ކަމަށް. އެކަމު އޭނަ ވަން ތަނެއް ވެސް ނޭނގެ. މީހަކު ބުނި އެއާޕޯޓުން ދުށީމޭ. ކޯޓަށް ދާން ތައްޔާރުވޭ ކަލޭ. ސޮރީ ރަޝީދު. ރަޝީދު މޫނު ހަމަ ހިނިގަނޑު މަތަނު. ހާސް ކަނޑާއެވެ. އެއީ އެހާވަރު ކަމެއް ނޫނޭ. ހިނގާބަ ނިޔައްޓޭ އެއްކޮށް ލަންކާ ޖައްސާ. ދާ މަގުމަތީ ސަޅި އައިޑިއާ ދޭނަން. އޭރުން ތިގޮތަށް ބިމަށް ތުނގުން ހަރާ އިންނާކަށް ނުޖެހޭނެ. އެ ކީއްކުރަންތޯ ލަންކާއަށް ދަނީ؟ ލާރި ބޭނުންތަ؟ ބައިވަރު، ބައިވަރު ލާރި ބޭނުންތަ؟ އެހެންވެއްޖެ ސުވާލު ނުކޮށް ހިނގާ. މިކަން ކާމިޔާބު ވެއްޖެ ރަޝީދު ހަދާނެ މަގޭ ޕާޓްނަރ. ބޭނުންތަ ޕާޓްނަރަކަށް ވާން؟ ކާކުތޯ ބޭނުން ނުވާނީ؟ އެކަމު މި ދުވަސްކޮޅުގެ ގޮތުން ހުސެން އުޅެނީ އަނެއްކާވެސް ޓްރޭނިންއަކަށް ފުރަން. މަންމައާ ބައްޕަ ބެލެހެއްޓުމުގެ ޒިންމާ އަޅުގަނޑާ ހަވާލުވެފަ އޮތީ. ރަޝީދު ގޮސް ލަންކާގަ ހުއްޓަސް މިކޮޅުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވޭނެ. މަ މިހިރީނު. އަޅުގަނޑަކަށް ނޭނގެ ނިޔާޒަށް ޝުކުރު އަދާ ކުރާނެ ގޮތެއްވެސް. ޝުކުރު އަދާ ކުރެވޭނެ ވަރަށް ގިނަ ގޮތް ހުންނާނެ. ދެން ފަހުން އެ ވާހަކަ ދައްކާނެ. އެ ދަތުރު ހޯދާ. މާދަމާ އަހަރެން މީހަކު ދާނެ ލާރިކޮޅު ހިފައިގެން. އޯކޭ. އަޑި. މީ އެއާޕޯޓު. މީ އެއާޕޯޓު ކުރި މީހާ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިކޮޅުގަ މާގިނަ ދުވަހު ހުރެވޭނެ ހެނެއް. ނެއްޓެ ވެސް ނޫން މިކޮޅުގަ ތިބޭކަށް. އަސްލު މިޝަން އޮތީ މާލޭގަ. ކީކޭ އަޖުމަލް ބުނަނީ؟ މިކޮޅުން މިއަށް ޓާކި ކާލާ ބިޔަރު ބޯލާ ހަދާލަން ވެގެން. އެއަށްފަހު ދެން ޓްރޭނިން އޮންނާނެ. ޓްރޭނިން ނޭތޯ؟ އަޖުމަލް ދެން ވެއްޖެނު ތަންކޮޅެއް ކުރުކޮށް އެއްޖުމްލަ އަހަރުމެންގެ މިޝަން ރަޝީދަށް ކިޔާދޭން. އޭ ރަޝީދު ނާންނަން ދޯ ކުރިން މިކަހަލަ ތަނަކަށް؟ ލައްބަ. އަދި އަލަށް މިއައީ. މިސްޓަރ ރަޝީދު. މިސްޓަރ އަޖުމަލް. I'll go through your terms. Anyway, we'll start your training tomorrow. So we have come with a plan. This drawing is based upon the information we get from our recce team and from you guys. We'll take out the two main guard posts. There are no heavy machine guns. It's going to be really a simple plan. We'll give a surprise attack. There are only two riflemen, one here and one here. And the other posts are useless. We need to recruit informant from MNDF for regular intel. It's very important. And one of our teams will be in Thulusdhoo. As the time comes, our team will start shelling Male. All trained soldiers from Male will move to Thulusdhoo. At the time, teams from Thilafushi and Hulumale will attack Male. Until now, we are not able to confirm that MNDF has air support facilities like helicopters. अब कैसे टूटा ये? नीचे गिरा के। वो तो मेरे को भी मालूम है। मैं क्या करूं तुम लोगों का? ކޮބާ ރަޝީދު، މި ހޮޓާ ފައްކާތަ؟ ކިހިނެއް ވަނީ؟ ރަނގަޅެއްނު. ހާދަ ބޮޑު ކަމެއްގެ ވާހަކައެއް ދޯ ތި ދައްކަވަނީ. މީގެ ސަބަބުން އަޅުގަނޑަށް ވެސް ފައިދާތަކެއް ވާނެ ކަމަށް ގަބޫލުކުރަން. އެކަމު ހުސެންއަކީ ސިފައިންގެ މީހެއް. އޭނަ އަހަރެން ބުނާ ގޮތަށް ތިޔަނު ރަޝީދުގެ ބޭނުމަކީ. ހުސެންގެ ފަރާތުން އަހަރެންނަށް ވަރަށް ބޮޑެތި އެހީތެރިކަމެއް ލިބިގެންދާނެ. މިގޮތަށް ވިސްނާ. އަހަރުން މިއުޅެނީ ގައުމަށް ރަނގަޅު ގޮތެއް ހޯދާދޭން. ހުސެންއަކީ މިހާރު އެތާގެ ވަރަށް އާދައިގެ މީހެއް. މާދަމާވެސް އަހަރުމެންގެ ވެރިކަމެއްގަ އޭނަ ހުންނާނެ ސިފައިން އިސް މަގާމެއް. ހަގީގަތުގަ ހުސޭނު ކަހަލަ ގައުމުދެކެ ލޯބިވާ މީހަކަށް ރަނގަޅު މަގާމެއް ހުރެގެންނު ރަނގަޅު ހިދުމަތެއް ދެވޭނީ. އަހަރެމެންގެ ސަރުކާރެއްގަ އޭނަ ރަނގަޅު މަގާމަށް ގެންނާނަމޭ. ރަޝީދު ސާރު ހަދާނެ ރާއްޖޭގެ ނެތް ފެންވަރު މުއްސަންޖަކު. އެކަމް ކަލޭ އެބަޖެހޭ ހުސޭނުގެ އެހީތެރިކަން ކަށަވަރުކޮށްދޭން. އެންމެ މުހިންމު ދިމާލަކީ އެއީ. އޭރުންތާ އޭނަ ރަނގަޅު ގޮތެއް ވާނީ. ތިކަން ހަމަޖެހޭނެ. ހުސެން އަހަރެން ބުނާ ބަސް ގަބޫލުކުރާނެ. ހުސެން ގާތު އަހަރެން ބުނެފަ އިންނާނެ މަހުޖަނަކަށް ވާނަމޭ. އެކަމު ހިއެއްނުކުރަން މިކަން އެހާ ފަސޭހަވާނެ ކަމަކަށް. ރަޝީދުއަކީ މިހާރު އަހަރުމެންގެ މީހެއް. މިކަމުން ބޭރަށް ސިކުނޑި ގެންދަން މަސައްކަތް ނުކުރައްޗޭ. މީ ކުޅިވަރެއް ނޫން. މީ ވަރަށް ސީރިއަސް މަސައްކަތެއް. މިތާ ހުންނާނެ ސިއްރު. ކަލޭ ހަނދާން ކުރާތި، އަބަދު މި ނިޔައްޓެ ނައިސްއެއް ނުވާނެ. ނިޔައްޓޭގެ އަނެއް މޫނު ވަރަށް ހުތުރުވާނެ. މިރޭ ހާދަ ގައިގަ ރިއްސާ ރެއެކޭ. ކޮބާތަ ނަންބަރުތައް؟ މިހާރު ނަންބަރު ބޭނުންވާނެ. އައިސް އެބަހުރި ތިރީގަ. ހިނގާ ދާން. ހިނގާ، ހިނގާ. ރަޝީދު ވާންނު މިރޭ ޒޫ ބަލާލަން. Boys! Shoot to kill. If not, they will. Very good. I have agreed to all your terms. Our 100% commitment will be given. But we don't have anyone who mastered through Maldivian waters. Zack, no worries. Ajmal is here. He know Maldivian water very well. Though. I will train them. How's the recruitment going on? We need speed up the process. From our side, we have deposit advance payment to the given account. No worries. We have a good strength now. Now also we are searching for other areas. Now we are going to do a specialized training. Yes, yes, yes. Within a short period of time, we'll dispatch them batch by batch. We need more men, and we'll need more money. Okay, we can arrange that, no worries. ހަލޯ. ހަލޯ. އެސޮރު ނިދާފިތަ؟ ހަމަ ދެންމެ ނިދީ. ކީއްތި ކުރަނީ؟ ހުސްވަގުތުކޮޅެއް ލިބުނީ ހަމަ ހިތަށް އެރީ މަނާލްއަށް ގުޅާލާނީއޭ. އެހެންތަ؟ މިއަދަށް ތި ނިމުނީ. ދެން އަނެއްކާވެސް މިރޭ ފަތިހު ފެއްޓޭނީ. ވަރަށް ހާޑު. މަންމައަށް ގުޅިން؟ ނޫނޭ، މަންމައަށް ވެސް ގުޅާލާނަން. ދޮންބެގެ ހަބަރެއް ނުވޭތަ؟ ކީއްވެގެންތަ ޓަސްލާހެން އިންޑިއާއަށް ދާން ޖެހުނީ؟ ހުސެން އެބަ ޖެހޭ ދޮންބެ އުޅޭގޮތް ބަލަން. ހުސެން ފުރިތަނާހެން އޭނަގެ މެޔަށް ތަދެއް އަރައިގެން އެ ވާހަކަ ދައްކަން ފަށައިފި. މެޔަށް ތަދެއް އަރައިގެންނޭ؟ ނުވެސް ބުނޭ. ދެން ކުއްލިއަކަށް އެބުނީ އިންޑިއާއަށް ފުރަން އުޅޭ ވާހަކަ. ބައްޕަޔާ ވެސް ވާހަކަ ދައްކަނީކީ ނޫން. ގެޔަކަށް ވެސް ނުގުޅޭ. އެކަމް ގެޔަށް ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދޭން ހުރޭ މީހަކު. ބައްޕަޔާ ޖެހޭނެ ތި ވާހަކަ ދައްކާލަން. ގެޔަށް ބޭނުންވާ ކަންތައް ކޮށްދީ، އިންޑިއާއަށް ގެންގޮސްދީ. ކިހިނެއް އޭނަ ހޯދީ މާ ގާތް ރައްޓެއްސެއްބާ؟ ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. ވަރަށް މިސްވޭ. މަ އަދި ކިހާ މިސްވާނެ؟ އަބަދުހެން ތި އުޅެނީ ޓްރޭނިންގަ. ގިނަ ފަހަރަށް ނުވެސް ކުޅޭ. މިހާރު މިތާ ކުރިއަށްދެވެނީ ވަރަށް މަސައްކަތްކޮށްގެން. ކޮމްޕެޓިޝަން ހާދަ ހައިއޭ. އަހަރުންގެ ބެރެކްސް ލައިން ބޭރުގަ އިންނަ ލިޔުންކޮޅެއް ކިޔާލަދެންތަ؟ The more you sweat in training, the less you bleed in war. އޯކޭ، އޯކޭ. އަޅުގަނޑު ނުދައްކާ ވާހަކައެއް. މަގޭ ހުސެން މޮޅު މީހަކަށް ވެއްޖެޔާ ނިމުނީނު. ހާދަ ލޯބި އަނބެކޭ ތީ. އޭ މުޅި މީހާ ތިޔަ ރޫޅެނީނު. މަ ވަރަށް ހިތް ބަލިވާނެ. ކަލޭމެން ރެކްރޫޓް ނިމިފަ ތި ތިބެނީ އަބަދު މޭޒުދޮރުގަ. ފީލްޑުގަ ނޫޅޭތީ ވާގޮތް. ދޯ ސިޑޭ؟ މިހާރު މިގޭ ނުގޭނީ ބޭނުގެންނޭ ވާނީ. އެހެން ނޫނަސް ކަމެއް ދިމާވާ ދުވަހު މި އެނގޭނީ ކަމެއް ދިމާވީ. މަށަށް އެނގޭ އެއްޗަކީ ކަމެއް ޖެހިއްޖެ އަނެއްފަހަކަށް ނުޖެހޭނެ. މިރޭ މި ފަޅުކަން މީ ފުންވިނެކޭ ޝަކުވާޔަކަށް ނަހަދަމޭ މިވޭ އުފުލަމޭ. މި ހިތްވަރު އުފެދެނީ ތި ލޮބުވެތި ކަމުންނޭ. ވަފާތެރި މި ޖަޒުބާ ކިހާ ޤަދަރުވެރިހޭ. ތީ މަގޭ ހިތުގެ ރަން ފަލަކުގަ އުދަވެދާ ތަރިއަކީ މުޅި ހަޔާތް އަލިކުރާ ވިދަ ވިދާ ދިރިއުޅުން ކުރުވި ހިނިތުން ތީ ސިއްރަކީ ބައްޕަޔާ މަންމަ. ވާނަން ފުރާނައިން ފިދާ. އަޅެ ކީއްތަ ވާނީ ނިކަން ބާރަށް ދުވާ ފެރީތަކެއް ތައާރަފް ކޮށްލިޔާ؟ އަނެއްކޮޅުން ބަލާބަ ތި ފާލަންގަނޑެއް. ރަނގަޅު ހަމަ ނެތޭ އެއްކަމެއް ވެސް. ކޮބާ ކީކޭ ހުސޭން ބުނީ؟ މި ހިތަށް އަރަނީ ފޯނުން އެކަހަލަ ވާހަކައެއް ނުދައްކާނަމޭ. ހުސޭނަކީ ވަރަށް ގައުމީވެގެން އުޅޭ މީހެއް. ކަލެއާ ހަވާލުވި އެންމެ ބޮޑު ޒިންމާއަކީ އޭނަ ބޯކާލުން. ހަރަދަކަށް ބަލާނެ ކަމެއް ނެތް. އޭނަ ޖެހޭނެ މިކޮޅުގަ ބަހައްޓަން. އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން. ލޯންޗް ރެޑީ. ބަދޫރާ. ފުލުހުން ބުނި ގޮތުގަ އެ މަސާޖް ޕާލަރަކީ މާލޭގަ ހަށިވިއްކުމުގެ ވިޔަފާރި އެންމެ ފުޅާކޮށް ހިންގަމުންދާ އެއްތަން. އެ ތަނަށް ވަދެ، ކުށުގެ ވެށިން ބިޑިއަޅުވައިގެން ފުރަތަމަ ނެރެފައިވަނީ ހަތަރު ދިވެއްސަކާ ބިދޭސީ ތިން އަންހެނުން. ފުލުހުން ދަނީ މިހާރު މި މައްސަލަ އިތުރަށް ތަހުގީގު ކުރަމުން. އިތުރު ހަބަރުތަކާއެކު އިސްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ވަރަށް ރޭވިގެން އަދި އޭގެ މައި އުޅަނދު ދުރުގާ ފާރަޔަށް އޮވެ، ކުދިކުދި އުޅަނދު ބޭނުންކޮށްގެން ކުރާ ކަމެއް ކަމުގަ. އަދި ރާއްޖޭން ގިނަ ފަހަރު ފެނިފާ މިވަނީ މޫސުމީ މައްސަލަތައް ކުރިމަތިވެ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަޢަލައިކުމް ސަލާމް ނިޔާޒް. ދެން ހަމަ އެކަހަލަ ގޮތެއް. ކޮބާ ޗުއްޓީ އެއްޗެއް ނަންގަވާކަށް ނުވޭތަ؟ ނިޔާޒް ހާދަ ކަންބޮޑުވެފަ ހުރިހެން ހީވޭ. ނޫން ނޫން، ނިޔާއްޓެ ކޮންކަމަކަށްތަ ހާސްވާންވީ؟ ނިޔާއްޓެގެ ރިކޯޑް ވަރަށް ކްލީން ވާނެ. މަގާމާ ހަވާލުވީއްސުރެ ހާދަ ބުރަކޮށްނޭ ތި އުޅުއްވަނީ އިނގޭތޯ. ރެސްޓެއް އެއްޗެއް ކޮށްލަންވީ ނޫންތޯ؟ އަޅުގަނޑު ފެނޭ ކޮންމެސް ތާކަށް ޖައްސާލަން އިނގޭތޯ. ގައުމާ މެދު ވިސްނާފަ އިތުރު އެހެން ކަމަކާ ވިސްނާނެ ވަގުތު ކޮބާތޯ؟ ނިޔާއްޓެ މިތިބީ ނޫންތަ ގައުމަށް ވާނުވާ ބަލަން. މިވެސް ގައުމުގެ ވަފާތެރި ދިވެހި ދަރިއެކޭ. މި ގައުމު ސަލާމަތްކުރަން މިހާރުވެސް ނިޔާއްޓެ މި ތައްޔާރުވާވަރު މަނިކުފާނަށް އިހުސާސް ނުކުރެވޭ. ޤާނޫނާ ގަވާއިދު ތަންފީޒު ކުރަން ހުންނަ ބޭފުޅެއްގެ ސިކުނޑި ޖެހޭނެ ނޫންތޯ ރިލެކްސް ކުރަން. ވަޑައިގަންނަން ބޭނުންފުޅުވާ ގައުމެއް ވިދާޅުވޭ. މާދަމާ އަޅުގަނޑު ޓިކެޓް އަތްޕުޅަށް އަރުވާނަން. އެހެންތޯ؟ ހާދަ ހެޔޮފުޅޭ އިނގޭތޯ. އޭގެ ބަދަލުގަ އަޅުގަނޑު ކޮންކަމެއްތަ ކޮށްދޭން ޖެހޭނީ؟ ނިޔާއްޓެ ކޮންމެ ކަމެއް ކޮށްނުދިނަސް މައްސަލައެއް ނެތް. އެކަމް ގައުމަށްޓަކާ ކަމެއް ކޮށްދީފިއްޔާ ނިޔާއްޓެ ވަރަށް ޝުކުރު އަދާކުރާނަން. ރައްޔިތުންނަށް ހިދުމަތްދޭން ހުޅުވިފަހުރި އަމާން ބަނދަރުތައް ބަންދުކުރުން ހުއްޓާލައްވާ. އަމާން ބަނދަރުތަކުން މުޖްތަމަޢަކަށް ވަބާއެއް ނުފެތުރޭނެ. ހިދުމަތޭ ތި ވިދާޅުވާ ތަންތަނުން މަރަށް ދައުވަތެއް ނޫންތަ ދެއްވަނީ؟ ފާފަޔަށް ދޮރުތަކެއް ނޫންތަ ތި ހުޅުއްވަނީ؟ ނިޔާއްޓެގެ މަސާޖް ޕާލަރެއްގަ ދީނާ ހިލާފަށް އެއްވެސް ކަމެއް ނުހިނގާނެ. ނިޔާއްޓެއަކީ އެކަހަލަ ބިޒްނަސް ކުރާ މީހެއް ނޫން. މިސްކިތު ހުޅުޖެހި މީހާގެ ވާހަކަ އައްސަވަންތޯ؟ އަޅުގަނޑު ކޮންއިރަކުތޯ ދެންނެވީ ނިޔާޒްގެ މަސާޖް ޕާލާގެ ވާހަކަ؟ ތިތާ ބޭރުގަ މިހިރީ. ވަންނަންވީ. ހާދަ ބިޒީކޮށްލަން ތި އުޅެނީ. ރޭގަ ގުޅީމަ ފޯނެއް ވެސް ނުނަގާ. އެކްސަސައިޒަށް ގުޅުނީ ފޯނު ނުނެގުނީ. މިއަދު އަދި މި ނިމުނީ. އަދީލް ކިހިނެއްތަ މިހާރު؟ އަދީލް ހަމަ ބަރާބަރު. ދޮންބެ ދިން އަނެއް ހަދިޔާތައް ހިފައިގެން ވަރަށް އުފަލުން އުޅެނީ. ސިފައިންގެ ހެލިކޮޕްޓަރު ގަންނަން އުޅޭ ވާހަކަ އަޑުއެހިން. މިހާރު ގެނައީތަ؟ އަހަންނަކަށް އެނގިފަކާއެއް ނެތް. ދެން އެކަހަލަ ކަމެއް ހިނގައިފިއްޔާ ނޫހުގަވެސް ޖަހާނެތާ. ދޮންބެ މާލެ އައިސް ހާދަ އަގުބޮޑެތި ތަންތަނުގައޭ ތި ހުންނަނީ. ދެން އަނެއްކާ ދޭތެރެއިން ރާއްޖޭން ބޭރަށް ދަތުރުވެސް ތި އަޅަނީ. ތި ވާހަކަ ދައްކަންށޭ މި ގެނައީވެސް. އަހަރެން ވަޒީފާ ހަމަޖެހިފަ މި ހުންނަނީ މާލޭގަ. ވަޒީފާ ގޮތުން ރާއްޖޭން ބޭރަށް ވެސް ދާން ޖެހޭ. އެހެންވެ ދޮންބެ ފެންނަނީ މިކޮޅުން ތަނެއް ހިފާ މަނާލްއާ އަދީލް މާލެ ބަދަލުކުރަން. އޭރުން އެސޮރަށް ރަނގަޅު ތައުލީމެއް ވެސް ލިބޭނެ. ރަނގަޅު ވާހަކައެއް ތީ. ކޮބާ މަންމަޔާ ބައްޕަޔޯ؟ މަންމަވެސް މިކޮޅަށް ބަދަލު ކުރާނީ. މިހާރު އިރުއިރުކޮޅާ މާލެ ގެންނަންޖެހޭ. އޭރު މާ ފަސޭހަވާނެ މިކޮޅަށް ގެނައިމަ. ދޮންބެ ކޮން ޖޮބެއްގަތަ ތިއުޅެނީ؟ ކޮފީ ގެނޭ އަވަހަށް. ރަޝީދު ނިޔައްޓެ ވަރަށް ރަނގަޅަށް ދަސްވެ ނިމިއްޖެ. މިކަންޏޭ ފުރަތަމަ ހަމަޖެހި. ރަޝީދު، ހުސޭނު ބޯކާލާ ހެލިކޮޕްޓަރ މައުލޫމާތު ހޯދާ. މިހާރު ފެމިލީ ވެސް މާލެ ބަދަލު ކުރަން އެއްބަސް ކުރުވައިފި. ބަރާބަރު. އޭނަ ޖެހޭނެ ވަރަށް މުޑުތެރެ ލާ ބަހައްޓަން. ކޮބާ ސްޓޭޓަސްއަކީ؟ ފުރަތަމަ ގުރޫޕް އަންނާނީ މިއަންނަ އަންގާރަ ދުވަހު. އެންމެންގެ ވިސާ ކަންތަކާ ހުރިހާ ކަންތައް މިހާރު ހަމަޖެހިފައި. ކޮންކަމެއް މިހާރު ހަމަނުޖެހެނީ؟ ހަތިޔާރު ކަންތައް. މިއަދުވެސް މަ ރޮބަޓަށް ގުޅި. އަދިވެސް އޭނަގެ ޖަވާބެއް ނުވެއްދެވޭ. އަހަރުމެން މި އައްޑާ ގާއިމްކުރާ ރަށުން މި ހުންނަ މަރުކަޒުން ހަތިޔާރުކޮޅު ދަމައިގަނެއްޖެ ކިހިނެއް ވާނީ؟ އަހަރުން ބޭނުން ވަރަކަށް އެތާ ހަތިޔާރެއް ނުހުންނާނެ. އެހެންނޫނަސް ހުޅުމާލޭގަ އޮންނަ ޓީމާ ތިލަފުށި ޓީމާ ވަރަށް ބައިވަރު ހަތިޔާރު ބޭނުންވާނެ. މަ ބާރެއް އަޅާލަން ތިކަމަށް. މި ޗެކް މީ ސަބް ކޮންޓްރެކްޓަރުންގެ. އިތުރު ތަފްސީލުތައް މި ލިޔުމުގަ ވާނެ. އަދި އެއް ވާހަކަ. ތުލުސްދޫ ފެކްޓްރީ އިމާރާތުގެ ބިޑު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އަވަހަށް މޮބިލައިޒް ކުރުމުގެ ބައި ކުރިއަށް ގެންދަންވީ. ތޭންކްސް. އިތުރު ކަމެއް ނެތް. އެކޮޅަށް ދާން މިއޮއް ކަނޑައަޅާނަން އަހަރެން. ހާދަ ލާރިއެއް އަޅާނަ ތި ބިޑު ލިބުނީ. މިވީމާ ރަނގަޅަކަށެއްނު. އެހެންވީމަ ދެން އަންނަ ގުރޫޕް ފޮނުވާލާނީ ތުލުސްދޫއަށް. މިގޮތަށް ޕްލޭނާ އެއްގޮތަށް ދަންޏާ ހުރިހާ ކަމެއް ދާނެ ބަރާބަރަށް. މަ އޮންނާނީ ކުރިން ރަށުގަ ހުރި ހުރިހާ ގުރޫޕްތަކަށް ލިންކު އަޅާލާ. ނުޖެހޭނެ މައްސަލައެއް. ހަލޯ. ނޫނޭ، އޮފީހަކު ނޫން. މިއުޅެނީ ކޮއްކޮމެން އައިސްގެން އެކަމުގަ މިއުޅެނީ. އާދެ ފެންވަރަން. އަހަ، ފެންވަރަން ވެގެން ދޯ ދުވަނީ. މިއަންނަނީ އިނގޭ ފެންވަރުވާލައިގެން. ދޮންބެ ހާދަ ބިޒީއޭ މިހާރު. އަބަދު ވިޔަފާރީގަ ދޯ؟ މަ ބުނީމެއްނު ހުސެން އަންނަން ވާއިރަށް މުއްސަންޖަކަށް ވާނަމޭ. ލާރިކޮޅަށް އެއްޗެއް ބޭނުމިއްޔާ ބުނައްޗޭ. ބުނި ވަރަކަށް މިހާރު ހަމަޖައްސާނަން. އެހާ މުހިއްމެއް ނޫން. މަ ހިތަށް އަރާ މިވަރު ތަނެއް ހިފީވެސް ކީއްކުރަން ބާވައޭ. ދެ ރޫމް ތަނެއް އޯކޭ ވީހެއްނު. ހުސެން އެކަމާ ނުވިސްނަބަލަ. ދޮންބެގެ ބައި ދޮންބެ ދޭނަމޭ. ކުޑަ ކުއްޖެއްވެސް އުޅޭއިރު ވީހާވެސް ޖާގަ ބޮޑު ތަނެއް ރަނގަޅުވާނެ. މިތަން ރަނގަޅޭ. އަދި ފަރުނީޗަރު ކޮޅަކާ އެއްޗެއް ގަނެލަން ވާނެ ދޯ؟ ތިވެސް ތަންކޮޅެއް ބޮޑުކޮށްލަން ވާނެ. ދޮންބެ ދަނީ. ސިފައިން ޓެކްނިކަލް ބައި 3 އަހަރު ވަންދެން މަސައްކަތް. މޮޅު ހެކަރެއް. ނިޔާޒް. އިރުފާން. އިރުފާނަށް ޔަގީންކަން ދޭ ކޮމިއުނިކޭޝަން ހެކް ކޮށްލެވޭނެ ކަމަށް. ކިހާ މީހުން އެތެރޭގަ އުޅޭނެ ކަމަށް ވަނީ؟ ސީދާ އަދަދެއް ބުނާކަށް ނޭނގެ، އަޅުގަނޑަށް ބަލާލެވިދާނެ. ދުވަސްކޮޅަކުން ކާރުގަ މި ނިޔައްޓޭ މިހިރަ ގޭޓުން ވަދެގެން ދާނެ. ދެފަރާތުގަ ސިފައިން ތިބޭނީ ފައިތަޅާ. އިރުފާނު ޗީފަކަށް ދޯ ވާނީ؟ އަޅުގަނޑު ހިތަށް އަރަނީ މީ ހާދަ ހަރަދެއް ހިނގާނެ ކަމެކޭ. ހާސް ކަނޑައެވެ. މި ގައުމުގަ ތިބޭނެ މި ހަރަދުކޮށްލަން ކެރޭނެ މީހުން. އެމީހުން އުޅޭނީ ގައުމަށް ވަރަށް ހެޔޮއެދިގެން. އެކަމު އެއީ ހުސް ދެފުށް ކޭރި. އަމިއްލަ އެދުން ފޯވެފަ ތިބެ. ސީރިއަސްކޮށްތަ؟ ރަށު މީހުން ވަރަށް މޮޔަކޮށް ވާހަކަ ދައްކާ މީހެއް އެއީ. ވަރަށް މާތް މީހެއް އެއީ. އިޓަލީގެ ނަމަ މާފިޔާގެ ބޮހެއް އެއީ. ކާރުގެ އެންމެ ކުރީ ސީޓަކަށް ނާރުވާން ވަރަށް އަރިސް މީހެއް ނޫން. ދެން ފަހަތުގަ އިނދެ އިން މީހެއް އޭނަ ދަންނަންތަ؟ ނޫން، ނޭނގެ. އޭނަ ސިފައިން ކަނޑާލީ ވައްކަމުގެ މައްސަލައެއްގަ. ދޮރު ތަޅުވެސް ނުލާތަ މިހިރީ؟ އާ، ދޮންބެ މި އަންނަނީއޭ ބުނީމަ ތަޅު ނުލާ ތިހިރީ. ކޮބާ މަގޭ އަދީލް؟ މަނާލްއާއެކު މިތާ ކައިރި ފިހާރައަކަށް ގޮސްފި. އަންނަން ވަރަށް އެބަޖެހޭ ކޮންމެހެން ވެސް މީތި އެއްކުރަން. މިއޮތީ އާދެވިފަ. ދެން ތި ދައްކާ ވާހަކައެއް ދައްކަބަލަ. އަނެއްހެން މާބޮޑު ވާހަކައެއް ދައްކާކަށް ނޫން. ބައްޕަ ބުނި ދޮންބެ ގުޅާވެސް ނުލައޭ. އެހެންވެ. ތި ވާހަކަ ފޯނުން ވެސް ބުނެވިދާނެ. މަށަށް ދެން ހުސޭނު ގޮތް ނޭނގެންޏާ ކާކަށްތަ އެނގޭނީ؟ ކޮން ވާހަކައެއް ދައްކަން ތި އުޅެނީ؟ ދޮންބެއާ ނިޔާޒުއާ އޮންނަނީ ކޮން ގުޅުމެއް؟ ކިހިނެއްވީ؟ އޭނައާ ދުރުގަ އުޅުން ވަރަށް ރަނގަޅުވާނެ. އެހެން ނޫނީ ލަނޑެއް ލިބިދާނެ. އޭނަގެ މުވައްޒަފެއް، އޭނައާ ދުރުގަ އުޅޭނެ ގޮތެއް ނޭނގެ. ހުސޭ، ހިނގާ އޭނައާ މީޓު ކޮށްލަން. އޭރު އެނގޭނެ ކިހާ ނައިސް މީހެއްކަން. މަ ބޭނުމެއް ނޫން އެކަހަލަ ނައިސް މީހުންނާ މީޓު ކުރާކަށް. ދޮންބެސް ރަނގަޅުވާނެ އޭނައާ ދުރަށް ޖެހިލިއްޔާ. އަހަރެންނަށް އެނގިފަ އޮންނަ ގޮތުގަ އެހާ ރަނގަޅު މީހެއް ނޫން އެއީކީ. ދޮންބެވެސް އެނގޭ މިހާ ރަނގަޅު މީހުންނާ ނުބައި މީހުން. ހުސެން ވެސް މާ ފޮނިބޮޑު ނުވެ ސައިޒުގަ ހުރޭ. މާބޮޑު ކަމެއް ނުވޭ. ކުއްލިއަކަށް ފުރަން ޖެހުނީމަ އެކަމާ ދޯ ތި ވިސްނަނީ؟ އުހު، އެކަމަކާއެއް ނޫން. މަ މިއުޅޭ ވަޒީފާގެ ގޮތުން ކުއްލި ކުއްލިއަށް ތަންތަނަށް ފުރަން ޖެހޭނެކަން އެނގޭ. ދޮންބެ ކަންތައް ހުންނަ ގޮތުން ދޮންބެ ފޯނަށް ޖަވާބު ނުދޭތާ ވެސް ދެ ދުވަސް ވެއްޖެ. އެންމެ ފަހުން މިގެއަށް އައި ދުވަސް ކުޑަކޮށް ހިތްހަމަނުޖެހިގެން ދިޔައީ. އެއީ ކޮންކަމަކާ؟ އެއީ އެ އުޅޭ ނިޔާޒުއާއެކު އުޅުން މާ ރަނގަޅެއް ނުވާނޭ ބުނީމަ. ކޮން ނިޔާޒެއް؟ ރަށު މީހެއް އުޅޭ ނިޔައްޓެ ކިޔާ، ޖަލުގަ އޮވެފަ ނިކުމެ މާބޮޑު މުއްސަންޖަކަށް ވެގެން އުޅޭ މީހެއް. ދޮންބެ އޭނަ ކައިރި ވަޒީފާ އަދާކުރަނީ. މަ އެކަމާ ހިތްހަމަނުޖެހޭ ބުނީމަ. ހުސެން ވެސް މާ ބޮޑަށޭ ދޮންބެ ކަންތައްތަކާ ތި ބެހެނީ. މިއޮތް ހުރިހާ ދުވަހު ވަޒީފާއެއް ނެތި ހުރެފަ، ރަނގަޅު ވަޒީފާއެއް ލިބުނީމަ، ހުސެން ވެސް ޖެހޭނެއްނު ދޮންބެއަށް ހިތްވަރުދޭން. މަށަށް ވެސް މާ ބޮޑަށް ކަންނޭނގެ ދޮންބެ ކަންތައްތަކާ މި ބެހެނީ. ހުރިހާ އެއްޗެއް ޕެކްކުރީތަ މިހާރު؟ އިނގޭތަ މިއަދު އަދީލް ކޮށްލި މަޖާ ކަމެއް؟ އެއްޗެހި އިސްތިރިކޮށްފަ އެނދުމަތީގަ ބަހައްޓާފަ ބޭރަށް ނުކުމެލާފަ އައިއިރު ހުރީ ހުސެންގެ ޔުނިފޯމް ވައްޓާލާ. މަންމަ ބުންޏޭ ހުސެން ވެސް ކުޑައިރު ކާފަގެ ޔުނިފޯމް ލައިގެން އުޅޭ ވާހަކަ. ހިނގާ ނިދަން. މާދަން ހެނދުނު ހޭލަން ވެސް ޖެހޭނެއްނު. ދެން ފެންނާނީ ވެސް 3 މަސް ފަހުން ވިއްޔަ. ކުއްލިއަކަށް މިރޭ ނިންޖެއް ވެސް ނާންނާނު. އޭ! ކިހިނެއް ވެގެން ތިއުޅެނީ ކައޭ؟ އޭ، ހަމަޖެހިބަ، ހަމަޖެހިބަ، ކިހިނެއް ވީ؟ ކިހިނެއްހޭ ވީ؟ ކަލެއަށް ނޭނގުން ކަލޭ ސުދާބާދު ހިނގާފަ ތި އަންނަނީ. ކޮން ސުދާއެއް؟ މަ ދަންނަ ސުދާއެއް ނޫޅޭނެ. އޭ، ބޯބުރާންޗާ، ބުނަންތަ ވާހަކައެއް؟ ކަލޭ މިރަށު އަންހެން ކުދިންނާ ނުބެހެއްޗޭ. އޭ، ކައޭ ނޭނގެންޏާ ކައޭ ނުބެހޭނީ. އޭ، ކަލޭ ބުނަންތަ ވާހަކައެއް؟ އަރާގަނޭ. އޭ، މައްސަލައެއް ނެތޭ. ކައޭ ހަނދާން ކުރާތި، މިރަށު ކުޅެން ވިސްނާން އުޅޭތި ކައޭ. ހާދަ ލަސްވީ. އައި މަގުމަތީ ސައިޓަށް ކައިރިކޮށްލާ ހަމަ ލަސްވީ. ހާދަ ހާސްވެފަ. ބަޔަކު ދިމާކުރީ. ހުސޭނަށް އަނިޔާ ކުރިތަ؟ އެކަމާ އަޅާލާނެ ކަމެއް ނެތް. ދޮންބެ ކީއްތި ކުރަނީ މިކޮޅުގަ؟ ކުއްލިއަކަށް ގުޅާލާ މިކޮޅުގައޭ ބުނީމަ މަށަށް ޝޮކެއް ޖެހުނީ. ޖޮބުގެ ކަމެއްގަ އައިސް މިއުޅެނީ. ހުސެން ކިހާ ދުވަހަކަށް ތިއައީ؟ 3 މަހުގެ ޕޯސްޓިންއަކަށް. އެހެންތަ؟ ތިހެން ހުންނަންޏާ ދޮންބެ ހެލްޕް ވާން ވާނެ. ދޮންބެ ފެންނަނީ 2 މަސް ވީމަ މާލެ ދާން. ރަށުތެރެ ވަރަށް ގޯސްކޮށް މިއުޅެނީ. އޭގެ ހެއްކެއް ދެންމެ ތި ފެނުނީ ވެސް. ދެން ދާނީ އިތުރަށް ގޯސްވަމުން. ކީއްވެ ގޯސްވާންވީ؟ އެއީ އެއްދުވަހުން އަނެއްދުވަހަށް ބިދޭސީންތައް ވެސް މިދަނީ އިތުރުވަމުން. ތަޅާފޮޅުންތައް ވެސް އިތުރުވާނެ ދެން. ދޮންބެ ފެންނަ ގޮތް މީ. މިކަހަލަ ޖޮބުތަކުގަ މަ ބޭނުން ގޮތެއް ދޮންބެ ބޭނުން ގޮތެއް ނޫނެއްނު އޮންނާނީ. އެހެން ނޫނަސް މި ޓާމް ނިމުނީމަ މަށަށް މާލެ ދެވޭނީ. މަ މީ ތިކަހަލަ ކަންކަމާ ބިރުން ފިލާ މީހެއް ވެސް ނޫނެއްނު. ހިނގާ ދާން ކޮފީއަށް. ކޯޕްރަލް، މާދަމާގެ މެޑިކަލް އިވެކުއޭޝަން އެކްސަސައިޒާ ބެހޭ ކޯޑިނޭޝަން މީޓިންގެ ހުރިހާ ކަމެއް މިހާރު ހަމަޖެހިއްޖެތަ؟ ޔެސް ސަރ. ހަމައެކަނި ހޮސްޕިޓަލްގެ ފޯކަލް ޕޮއިންޓް ހަމަނުޖެހެނީ. ހޮސްޕިޓަލްގެ މެނޭޖަރ ގުޅުއްވިއޭ. ވިދާޅުވީ ސުދާ ކިޔާ ބޭފުޅަކު ބައިވެރިވާނެ ކަމަށް. އަޅުގަނޑު ބުނިން މިކޮޅުން ޓްރާންސްޕޯޓް ފޮނުވަދޭނަމޭ. 10އަށް ހުސެން ޖެހޭނެ އެކޮޅަށް ޖައްސާލަދޭން. ޔެސް ސަރ. އިތުރު ކަމެއް އެބައޮތްތޯ؟ އަންނަ ވީކްގެ ދެތިން ދުވަހަކަށް ކޮމާންޑާސް މީޓިންއަށް މާލެ ޖައްސާލަން ޖެހޭބަ. އެހެންވީމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް ފޯމްތަކާ މިކޮޅުން ސޮއިކުރަން ޖެހޭ ލިޔެކިޔުންތައް މޭމްގެ ނަމުގަ ތައްޔާރު ކުރޭ. ޔެސް ސަރ. އައްސަލާމު ޢަލައިކުމް ސަރ. ވަޢަލައިކުމް ސަލާމް. ސަރ، އަޅުގަނޑަށް ފެންނަނީ ސަރ މާލެ ދުރުވާއިރު އޭރިއާ ކޮމާންޑަރާ ބައްދަލު ކުރައްވައިގެން މި އާ އިމާރާތުގެ ކަންތައްތައް ކުޑަކޮށް ޕުޝްކޮށްލަން. އެއީ އަޅުގަނޑުމެންނަށް ބަޖެޓް ހަމަޖެހިފަ އޮތް ކަމެއް. އަޅުގަނޑު ވާހަކައެއް އަހާލަންތޯ؟ ކުރިން ދުވަހު މަގުމަތިން އެ ދިމާވި ކަންތައްގަނޑު. އަޅުގަނޑު އަދިވެސް މިހުންނަނީ ވީނުވީއެއް ނޭނގިފަ. އަޅުގަނޑު މީނީ ތިކަމާ ވަރަށް ލަދުގެންފަ. ސޮރީ. ސޮރީ ގަބޫލު ކުރަން އެނގޭނީ ކަމުގެ ހަގީގަތް އެނގިގެން ނޫންތޯ؟ އަސްލު ވީގޮތަކީ އަޅުގަނޑަށް މީހަކު އުނދަގޫ ކުރާތީ. އައި މީން ފޯނުން. އެ ވާހަކަ ފްރެންޑެއް ކައިރީ ބުނީމަ އޭނަ ގޮސް އޭނަ ބޭބެ ކައިރީ އެ ވާހަކަ ބުނީ. އެކަން އެނގުން ގޮތަކީ އޭނަ މީޓް ކުރަން ބުނި ތަނަށް އާރިފްބެ އައިންތު ފޮނުވައިފީމޭ ބުނީމަ. އެހެންވީމަ އަޅުގަނޑަށް ނުބައި ތަނެއްގަ ނުބައި ވަގުތެއްގަ ހުރެވުނީތާ. އަޅުގަނޑަކީ އަންހެންވެރިންނާ ހަނގާ ކުރާހާ ޖާހިލް މީހެއް ނޫން. ދެން އެކަން ކުރި މީހެއް މިހާރު އެނގިއްޖެތަ؟ އެއީ ފްރެންޑެއް ސަމާސަޔަކަށް ކުރި ކަމެއް. އަޅުގަނޑު ހިއެއްނުކުރަން ތީ ސިފައިންގެ ބޭކަލެއް ކަމަކަށް. އެހީ ކީއްވެތޯ؟ ޖެހީމަ އަޅާވެސް ނުލީމަ. އަސްލު ސިފައިން މާ ވަރުގަދަވާނެ ނޫންތޯ؟ އަސްލުގަ މި ވަރުގަދަ މީހަކީ ރުޅި ކޮންޓްރޯލް ކުރާ މީހެއް. މިސާލަކަށް އަޅުގަނޑު ރުޅިއައިސްގެން އޭނަގާ ޖެހިނަމަ، އެކަން ބޮޑު މާރާމާރީއަކަށް ބަދަލުވެ، އެހިސާބުން ހަމަ ހުރިހާ އުނދަގުލެއް ޖެހެނީ ސުދާއަށް ނޫންތޯ؟ އެއީ ކީއްވެތޯ؟ އެއީ ހުރިހާ އެންމެންގެވެސް ބޭސްއަޅާދޭން ހުރި މީހަކީ ހަމަ ތީ ނޫންތޯ؟ އަހަރުން އިންޓްރޮޑިއުސް މިވީ ހާދަ އާދަޔާ ޚިލާފު ގޮތަކަށޭ ދޯ. އާ ދޯ. މިހާރު އާދެވުނީ މަރުކަޒަށް. އަލަށްތަ މިކޮޅަށް ތިއައީ؟ ނޫނޭ. ކުރިންވެސް އައިން މީޓިންއަކަށް. ފެންނަ ގޮތަށް ކޮންމެސް ތާކު ހަރުކޮށްލާ. އައްސަލާމު ޢަލައިކުމް ސަރ. ވަޢަލައިކުމް ސަލާމް. ސުދާ، މޭޖަރ ހާޝިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދުގެ މި ބައްދަލުވުމަކީ އެމްއެންޑީއެފް ކާފް ތުލުސްދޫ ޕޯސްޓްގަ މަސައްކަތްކުރާ ސިފައިންނަށް މެޑެވެކް ޑްރިލްސްއާ ބެހޭ. ޕްރެޒެންޓޭޝަންގެ ދެން އޮތް ބައި ކުރިއަށް ގެންދާނީ އެމްއެންޑީއެފްއިން ކޯޕްރަލް ހުސެން. އޭ މި ގާތްކޮށްލަން އިނގޭ. އަހަރެން އަސްލު ވަރަށް އުފާވޭ ދޮންބެ ޒިންމާދާރު ވަޒީފާ އަދާކުރާތަން ފެނުނީމަ. ކީއްތަ ތި ކުރަނީ އަސްލު މިކޮޅުގަ؟ ނިޔާޒުގެ ހުރިހާ މަސައްކަތެއް ބަލަހައްޓާ މީހަކީ މިހާރު ދޮންބެ. މިތާ މަސައްކަތް ކުރާތީ މިތަން ބަލާލަން އައިސް މިއުޅެނީ. އަބަދު ފުލުގަ ވިއްދާފަ ނެތިއްޔާ މި ބޭރު މީހުން މަސައްކަތެއް ނުކުރާނެ. އެހެންތަ؟ އޯކޭ. ގޮސްލަނީ. ފަހުން ދިމާކުރަން ވާނެ އިނގޭ ކޮފީއަކުން. އާ ދޮންބެ، މަންމަމެންނަށް ގުޅާ އެއްޗެއް. ގުޅީމަ ވަރަށް ޝަކުވާ ކުރޭ މަންމަމެން. ކޭ ދަންނަ ގޮތްތަ އެއީ؟ އާ، އެސޮރަށް ބަލާން އުޅެއްޗެ. ތި ސޮރުސޮރުންނަށް ބަލާނަމޭ ކުރަން އުޅޭ ކަންތަކެއް ނުކުރެވޭނެ. ކޮން ބާކޭ މީހުން އަންނަނީ؟ އޭ، ކޮންއިރަކު ބާކޭ މީހުން އަންނަނީ؟ އަދި ދެ ދުވަހެއްވަރު ނަގާނެ. އަންނަ މީހުން ބައިތިއްބާނީ މަސް ފެކްޓްރީގަ. އޯކޭ. އެހެންވީމަ ދަނީއޭ އެކޮޅަށް. އައިންތު! އައިންތު! ކިހިނެއްވީ؟ އާދެބަލަ މަށާއެކީ ތަނަކަށް ޖައްސާލަން. ކޮންތާކަށް؟ އައިސްބަލަ. އަވަސްކުރޭ. ސަޅި ބިޓެއް ދަންތަ އަނބުރާލާފަ. ހިނގާ ދާން. އޭ މާދަން ވެސް ވާނެ ދޯ ނުކުންނަން. ސާބަސް. މިރޭ ކެއްކީތަ؟ މީތި ކޮށާލަބަލަ. އެއްކަމެއްވެސް ނުކޮށް ދޯ ބިޓުން ބަލަން ތި ދުއްވައިގަތީ. އޭނަ ސަޅިއެއް ނޫންތަ؟ ކިހާ ސްމާޓް. ކިތައް ފޮއްތަ އަރާފަ ހުންނަނީ؟ ކޮން ރަށެއް ކުއްޖެއްތަ އެއީ؟ އޭނަގެ ބިޓެއް ހުރޭތަ؟ ވަރަށް ފަހުން ދޯ ޓާމަށް އެއައީ. އަދި ނޭނގެ މާ ގިނަ މައުލޫމާތެއް، ހަމައެކަނި ނަން އެނގެނީ. އެހެންތަ؟ ހުސެން ދޯ އޭނަ ކިޔަނީ؟ އާ، އައި ދުވަހު އެއްކަލަ ކަންތައް ދިމާވީ. އޭ އެއްކަލަ މީޓިންއަށް ބަލާ އޭނަތަ؟ ސުދާ ވަރަށް ފިނިވި ދޯ؟ ހަމަ އަސްލުވެސް މަށަށް ނޭނގެ އޭނަ ފެނުނީ ވީ ގޮތެއްވެސް. އެއީ ހައްޔަރުކޮށްގެން ސިފައިންގެ ގޮސްދާނެތީ. ނޫނެކޭ، އޭނަ ލޯބިކަމުން. ސްމާޓްކަމުން. އައިންތު ކީއްކުރަންތަ އެދުވަހު އާރިފްބެ ކައިރީގަ އެވާހަކަ ބުނީ؟ މަ ބިރުން ކިރިޔާ ހަލާކުނުވީ. ސުދާއެއްނޫންތަ ބުނީ އޭނައޭ ގުޅާފަ އުނދަގޫ ކުރަނީ؟ އާ، އެދުވަހު އެސްއެމްއެސް އައިރު ހުސެން ވީ އެތާ ހުރީ. ދެން ސުދާއެއްނޫން އޭނަ ސަލާމަތް ވެސް ކުރީ. ސަލާމަތް ކުރާނެނު، އެއީ ހުސެން ނޫންކަން އެނގުނީމަ. އެހެންނޫނަސް އޭނަ ހާދަ ލޯތްބޭ. ރޭގަ ހުވަފެނުން ވެސް ފެނުނު. ސާބަސް. ސުދާ ބޭނުމިއްޔާ އަހަރެން އަމްޖަދަށް ގުޅާ ނަންބަރު ހޯދާލަދީފާނަން. މިއަދު ކުރި ހުރިހާ ކަމެއް އަކުރުން އަކުރަށް ކިޔާދީފި. އޭ ދެން ބާއްވަނީ އިނގޭ. ކީކޭ؟ ހީނާ ފަތޭ؟ އާ ބަލާނަން. ގުޅާފިޔޭ އެސޮރު ކައިރިން ސަލާމްވާނީ ވަރަށް އުނދަގުލުން. ދެން ނޭނގެ ދޮންބެގެ ހުސެން ތި ވިސްނާ ގޮތެއް. ސިފައިންގެން ތި ލިބޭ އެއްޗަށް ވުރެ މާ ރަނގަޅު އެއްޗެއް ހުސެންނަށް ލިބޭނެހެން ދޮންބެ ހީވަނީ. ހުއްބުލް ވަތަން ހެދިގެން އަނބިދަރިން އުކާލާފަ އައިސް މިތާ ތިހެން އުޅެންޏާ އަމިއްލަ ފައިދާވެސް ކޮންމެސް ކަމެއް ވާން ޖެހޭނު. އެންމެން އުޅެނީ އަމިއްލަ ފައިދާއަކަށް ނޫން. މި ޖޮބު މަށަށް ކަމުދޭ. ދެން އެހެން ނޫނަސް އެއްފަހަރުން ފުންމައިގެން އަރާ ބޮންތިއަކު އެއްވެސް މީހަކަށް ނުހިފޭނެ. ވަޒީފާއެއްގަ އުޅޭއިރު އެންމެ ހިތްހަމަޖެހޭ ގޮތަށް ހުރިހާ ފަހަރަކުވެސް ހުރިހާ ކަމެއް ނުވާނެ ދޮންބެ. ދޮންބެ މި ވާހަކަ މި ދައްކަނީ ހުސެންއަށް ލާރި ލިބޭނެ ކަމެއް ފައްޓާދެވިދާނެހެން ދޮންބެ ހީވާތީ. ހުސެން ހަމަ ކުޑަކުޑަ ކަމެއް ކޮށްލަން ޖެހޭނެ. ކޮން ކަމެއް؟ ތިތާ ތެރޭ ހުންނާނެހެން ހީވަނީ ދޮންބެމެންނަށް ކޮށްދެވިދާނެ ކުދި ކުދި ކަންތައްތައް. ސިފައިންގެ ތެރެއިން ކޮން ކަމެއް؟ ދެން ހުންނާނު. ދޮންބެ ބުނެފިޔާ ކޮންމެ ކަމެއްވެސް މަށަށް ކޮށްދެވޭނެ. އެކަމް އެކަން ވާންޖެހޭނެ ގާނޫނު ތަންދޭ ކަމަކަށް. މަށަކީ ﷲ ގެންދި ހުވައެއްކޮށްގެން ހުރި މީހެއް. އެހެންނޫނަސް އެތާ ތެރޭގަ ދޮންބެ ތިބުނާ ކަންތައްތަކެއް ނުހުންނާނެ. ދެން އަނެއްކާ ދޮންބެ މަ ލައްވާ ގާނޫނާ ހިލާފު ކަމެއް ނުކުރުވާނެކަން އެނގޭ. ދޮންބެއަކަށް މާ ގިނައިރު އިނދެވޭކަށް ވެސް ނެތް. މިކަމާ ވިސްނާލައްޗޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޯޗެއްތޯ ތި ހޯއްދަވަނީ؟ ސުދާ ގެންގުޅުއްވާ ބޮޑީގާޑުން ކޮބާތޯ ބަލާލީ. އަޅެ، އެއީ އަޅުގަނޑު ގެންގުޅޭ ބައެއް ނޫނޭ. އެއީ ސުދާގެ ފްރެންޑެއްގެ ކަޒިންއެއް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ސޮރީ. އަޅުގަނޑު ނަސީބު ދެރަކަމުން އެދުވަހު އަނެއްކައެއް ނުވި. އެކަމް ދެން އަނިޔާ ވެއްޖެއްޔާ ދާނަން ދުވަމުން ދުވަމުން ސުދާ ހޯދަން. ސުދާ ވާނެ ބޭސްއަޅައިދޭން. ބޭރަށް ފެންނަން ހުންނަ އަނިޔާ ފަސޭހަ ކުރާކަށް އެހާ އުނދަގުލެއް ނުވާނެ. އާ، މިރަށު ހުރޭތަ ހީނާ ފަތް؟ މާލެ އެބަޖެހޭ ފަތްކޮޅެއް ފޮނުވާލަން. އަޅުގަނޑުމެން ގޭގަ ހުންނާނެ. ގުޅާލާފަ ދުރުވޭ. ގުޅާލާފަ ދުރުވުމުގެ ބަދަލުގަ އައްޔާ ކިހިނެއް ވާނެ؟ އޯކޭ. ދެން ދަނީ އިނގޭ. އަހްމަދުވެސް އުޅޭ ވަރަށް ބަލިވެ. އަސްލު ވަރަށް ލައިކްވޭ ދޯ ހުސެން ދެކެ. މީހުން ގުޅަނީ ކަންނޭނގެ. ތި ނަގާބަލަ އަވަހަށް. ހަލޯ. ހަލޯ. މިހުރެވެނީ ތިގޭ ކައިރީ ކަންނޭނގެ. ކޮބާތަ ތިގެ؟ ސާބަހޭ ތުއިނުވެ ދެން އަވަހަށް ދޭބަލަ. މިހިރީނު. ފަހަތް ބަލާލަބަލަ. މަ ހިއެއްނުކުރަން ގެ ކިޔާދޭން އެހާ މޮޅުވާނެއެކޭ. ހިނގާ ދާން. ހިނގާ. މިއަދު ހަތަރުދަމު މިދިޔައީ މިގެޔަށް އަންނަ ވަގުތު ހޯދުމުގަ. ދެން ރައިޑެއް ވެސް ނުލިބުނީ. ހުސެންއަށް ހަމަ ދުވެލާފަވެސް އާދެވުނީހެންނު. އަހަރެން ހީކުރީ ސުދާޔާ ކޮންމެ ދުވަހަކު ދިމާވަނީ އިއްތިފާގަކުން ކަމަށް. މިހާރު އެނގިއްޖެ ކޮން ދުވާ ރޫޓަށް ކުޅިބަލަން ނިކުންނަނީކަން. އަންނާނެ ފަތްކޮޅު ހިފައިގެން. ކޮންތާކަށް ދަނީ؟ ފަތްކޮޅު ބަލަން. އަސްލު ފަތް ގަސް ހުރީ ޖެހިގެން މިހިރި ގޭގައޭ. އަންނާނަން، މަޑުކޮށްލާ. މިވަރުން ވާނެތަ؟ މާ ރަނގަޅަށްވެސް ވާނެ. ސުދާ އެކަނިތަ މިގޭގަ އުޅެނީ؟ ދެން އުޅެނީ ސުދާގެ ބޮޑުދައިތަ. އެކަމަކު ސުދާގެ ރައްޓެއްސެއް އައިސިއްޔާ ކޮންމެ ގޮތެއް ހަދާފަވެސް ފޮނުވާލެވޭތޯ ބަލާނެ. މިފަހަރު މިއޮތީ އަތުލައިގެންފަ. މިސޮރު މިހާރު ކާއެއްޗެއް ދީފިންތަ؟ ހިނގާ ދަރިފުޅާ ސައިތައްޓެއް ބޯލަން ދާން. ދައްތާ، ހުސެން ބިޒީ ވާނެ. އެސޮރަށްވެސް ސައިތައްޓެއް ބޯލާނެ ވަގުތު ވާނެއްނު. ހުންނާނެ މަސްރޮއްޓާ އެއްޗެހި. ހުސެންގެ ވަރަށް ވަގުތު ނަގާލައިފި ދޯ. ދައްތަ އަބަދުވެސް ވަރަށް ޑްރާމާ ބޮޑުވާނެ. އިޓްސް އޯކޭ. ވަރަށް ގިނަ ދުވަސްކޮށްލާ މަންމަ އަތުން ސައިބޯލަން ލިބޭ ކަހަލަ ހިތްހަމަޖެހުމެއް ލިބުނީ. ދެން ދަނީ އިނގޭ. އަންނާނަން އަދި އެހެން ދުވަހަކުން. އާ. ބަލާނު. އޭ، ނުވާނެ މޮރަކު މިކަމެއް. ކިހިނެއްވީ؟ ކިހިނެއް އޮވީ؟ ކައި އާދެބަ މިކޮޅަށް، ބަނދަރުމަތީގަ އަހަރޯ މިތިބީ. އާ، ވަރަށް ކައިރީގަ މިހިރީ. އެ ކޮބާ؟ އެބަ އާދޭ އޭނަ. އޭ، ހެޔޮނުވާނެ ކައި ކޮއްކޮ މިރަށުން ބާލަބޭ. އޭނަ އަދި މިއުޅެނީ ސާމާނުކޮޅު އެތެރެކޮށް ނުލެވިގެންނޭ. މިހާރު ކޮން އިރެއް މިތާ އަހަރެމެން ތިބޭތާ؟ ދެން ނިޔައްޓޭ ބުނާ، ނިޔައްޓެ ރަށުން އޮތީ އެއްވެސް ކަމެއް ނުވާ ވާހަކަ. މިހާރު ސިއްހީ މަރުކަޒު ސުދާ ކިޔާ ނަރުހަކާ ހިތާގެން މުޅި ރަށުގަ ތެޅި ބާލަނީ އިނގޭ. ކަލެޔަށް އޭނަ ކޮންޓްރޯލް ނުކުރަންޏާ ބުނޭ. މަ އަންގަފާނަން ނިޔައްޓެޔަށް. އޭރުން ސީދާ އޭނަގެ ސްޓައިލްގަ ކަން ނިންމާލާނެ. ގަބުރުސްތާނު. އޭރުން ކިހިނެއް އޭނަގެ ބޭނުން ހިފާނީ؟ މިހާރު އެބަ ހިފޭތަ؟ އޭ؟ ކަލޭ ތިއުޅެނީ އަދިވެސް އޭނަ ބޯކާނުލެވިގެން. އެންމެ ފަހުން ގޮސް ތިކަމުގެ ޒިންމާ މަ ކަންނޭނގެ ނަގަން ޖެހޭނީ. މަ ވިއްޔާ ނިޔައްޓެ އައިޑިއާ ދޭން ކަލޭ އިންވެސްޓް ކުރުވީ. އޭނަ ވިސްނަދޭން އަދި ކުޑަކުޑަ ވަގުތުކޮޅެއް ދީބަލަ. ދެން އެއްޗަކީ. ކޮބާތަ މައްސަލަޔަކީ؟ އަހަރުމެންނަކީ ދެ ރައްޓެހިންނޭ ދޮންބެ. ވަރިހަމައޭ، މި ބުނީނު ސުދާ ވާހަކަ ދެއްކުން ހުއްޓާލާށޭ. މަވެސް ބުނިން ދޮންބެ ގާތު ނިޔައްޓެއާ ގުޅުން ކަނޑާލަން. ވިތަ އެކަން؟ ތީގެ މާނައަކީ ނޫނެކޭތަ؟ ނޫނެކޭ އެއްނު. އެކަމް ސަބަބަކީ ކޮބާހޭ؟ ސަބަބުތަ ބޭނުންވަނީ؟ އަޑުއަހާ. ފުރަތަމަ ސަބަބު ތީ މީހެއްގެ ފިރިއެއް. ދެވަނަ ސަބަބު ތީ ސިފައިންގެ މީހެއް. ތިންވަނަ ސަބަބު ތީ ބީރައްޓެއްސެއް. ހަތަރުވަނަ ސަބަބު މިހާރު އެއްފަހަރު އެޓޭކް އަތުވެއްޖެ. އަދި ކިތައް ސަބަބުތަ ބުނެދޭންވީ؟ ތިމާގެ އަގު ހިފަހައްޓަން ދަސްކޮށްބަލަ. އެހެންނޫނީ މަށަށް މަޖުބޫރުވާނެ މަނާލަށް ގުޅާ މި ވާހަކަ ބުނަން. އެހެންނޫނީ ހުސެން ސިފައިންގެ ކެނޑޭ. އޭރު އަހަރު ނުޖެހޭނެ މި ކޯޅުން ކޯޅޭކަށް. ވަޒީފާ ގެއްލުނީމަ ދެން ލާރި ހޯދަނީ ކިހިނެއް؟ ކިހާ ލާރިއެއްތަ ބޭނުންވެގެން ތި އުޅެނީ؟ ލާރި ހޯދާށޭ ކިޔާ ހުސެން ނުޖެހޭ ތިޔާ ކަޑަ ވަޒީފާއެއްގަ އުޅޭކަށް. ދޮންބެ ހާދަ އަވަހޭ ދޯ ކާފަ ދިން ނަސޭހަތް ހަނދާން ނައްތައިލެއް. އެއްޗެކޭ ބުނާއިރަށް ކާފަގެ ލެކްޗަރުގެ ވާހަކަ. ހުސެން ރަނގަޅަކަށް މި ބުނަނީ ތި ވަޒީފާގަނޑު ދޫކޮށްލާ މިރަށުން އަވަހަށް ފައިބާ. ކުރިއަށް އޮތް ދެ ދުވަސް ތެރޭ ހުސެން ޖެހޭނެ މިކަމަށް ގޮތެއް ނިންމަން. ކޮންމެ ކުއްޖެއްގެ ވެސް ޖެހޭނެ ވަރަށް ހަރުދަނާ ސިފަތަކެއް ހުންނަން. ތެދުވެރިވާން ޖެހޭނެ، އަމާނާތްތެރިވާން ޖެހޭނެ، ބަރާބަރަށް ނަމާދު ކުރަން ޖެހޭނެ، މައިންބަފައިން ދެކެ ލޯބިވާން ޖެހޭނެ، ތިމާއަށްވުރެ ބޮޑެތި މީހުންނަށް ކަމޭ ހިތަން ޖެހޭނެ. ރައްޓެހިންގެ ގޮތުގަ ގެންގުޅެން ވާނީ ރަނގަޅު ކުދިން. އަޅެ ބުނެބަލަ، ކޮން ކުއްޖެއް ސިފައިންގެ ތެރެއަށް ވަންނާނީ؟ ހަލޯ. ކަމަކާ ވަރަށް ބޯގޮވައިގެން މި ގުޅާލީ. ކިހިނެއްވީތަ؟ ދޮންބެ މިއަދު ވަރަށް ހެއްވާ ވާހަކައެއް ދައްކައިފި. އެނގޭނު ސުދާ. އެއްކަލަ ހީނާ ފަތްކޮޅު ދިނޭ މަ ބުނީމެއްނު ކުއްޖެއް. އޭނަޔާ ވާހަކަ ދައްކައިގެން ނުވާނެޔޯ. އެހެންނޫނީ މަނާލަށް ގުޅާފަ އެ ވާހަކަ ބުނާނަމޯ ކިޔާފަ ވޯނިން ވެސް ދީފި. މީރު ކަމެއް ހިނގީކީ ވެސް ނޫނޭ. ދެން މިހާރަކަށް އައިސް ސިފައިންގެ ތެރޭގެ މައުލޫމާތު ހޯދަން ވަރަށް ގިނައިން ސިފައިންގެ ވާހަކަ އަހާ. ދޮންބެގެ ބޮސް ނިޔައްޓެއާ ބައްދަލު ކުރަން ހިނގާށޭ ވެސް ވަރަށް ގިނައިން ކިޔާ. މަ މިހާރު އެތައް ފަހަރަކު ބުނެފިން މަ ބޭނުމެއް ނޫނޭ އޭނައާ ބައްދަލު ކުރާކަށް ވެސް. އެ ވެދާނެއްނު ދޮންބެމެން އެ ކުރާ ކަހަލަ ކޮންސްޓްރަކްޝަން މަސައްކަތެއް ސިފައިންގެ ތެރެއިން ލިބޭތޯ ބަލަނީ ކަމަށް ވެސް. ދެން ނޭނގެ. އަޅާނުލާ. ވަރަށް ކަމެއް ވެދާނެތީޔޯ. އެ ވާހަކަ ހަމަ ފެންނަ އިރަށް ދައްކާ. މަރަކީ ކަމެއް ނެތި މާގިނައިން ބޭރުގަ އުޅޭ މީހެއް ވެސް ނޫން. އެހެން ނޫނަސް މިރަށު މީހުންނަކީ ނުލާހިކު ރަނގަޅު ބައެއް. އަދި މާދަމާ ރަށުން ފައިބަން ވެސް ބުނެފި. ހުސެން އަނެއްކާ ކީކޭ ބުނީ ދޮންބެއާ ދިމާލަށް؟ ތިއޭ މަގޭ ވެސް ވާހަކަޔަކީ. މަށަށް ކޮންކަމެއް ކުރެވިގެންހޭ ދޮންބެ ޓަސްލާފަ އެހެން ބުނަންވީ؟ ދޮންބެ އެއްއިރެއްގަވެސް މަ މި ވަޒީފާގަ އުޅޭތީ ހިތްހަމައެއް ނުޖެހޭ. ދެން އެކަމާ ނުވިސްނާ. ވެދާނެ ކޮންމެސް އެހެން ކަމަކާ ދޮންބެ ބޯގޮވާފަ ހުރީ ކަމަށް. ހުރިހާވެސް މައްސަލައަކީ ދޮންބެ ގުޅިގެން އެ އުޅޭ މީހުން. އަޅާނުލާ. އެއީ އެހެން ބުނި އެއްޗެއް ނޫން ކަންނޭނގެ. މަތާ އެއްޗެކޭ ބުނަންޏާ ބުނަންވީ. މަގޭ ނެތް އެއްވެސް މައްސަލައެއް. މަ އަބަދުވެސް ހުސެންއަށް އިތުބާރު ކުރަން. ހުސެން އަބަދުވެސް ހަނދާން ބަހައްޓާތި ހުސެންއަށްޓަކާ ފަހުރުވެރިވާ ބަޔަކު އެބަ ތިބިކަން. މަ ވަރަށް ޕްރައުޑްވޭ ތިކަހަލަ ފިރިއެއް މަށަށް ލިބުނީތީ. ތިކަހަލަ ބައްޕައެއް މަގޭ އަދީލަށް ލިބުނީތީ. ދެން ދޭ އަވަހަށް ނިދަން. Love you. Love you too. ސަރ، ކީއް ކުރަން އުޅޭ ބައެއް ކަމެއް ނޭނގެ. ދުވަސްކޮޅެއް ވެއްޖެ މިހާރު އެމީހުން އެކަމެއް ހިންގާތާ. އަޅުގަނޑު ރޭގަ ބަލައިފިން އެ ތަނަކީ ފަޅަށް ހުންނަ ތަނެއް. އަނެއްކާ ރާ ކައްކަނީބާ؟ ނޯ ސަރ، ހިއެއްނުވޭ އެކަހަލަ ކަމެއް ކުރަނީހެނެއް. އެއީ އެކަހަލަ ކަމެއް ކުރާ ބަޔަކު ކޮންމެ ރެޔަކު އެއްތަނަކަށް އެކެއް ނުވާނެ ނޫންތޯ؟ އެހެން ނޫނަސް އަޅުގަނޑުމެން ބަލައިފިން އެތަނުން ގިނަ މީހުންނަކީ ގާމަންޓް ފެކްޓްރީއެއްގަ މަސައްކަތް ކުރާ މީހުން. އޯކޭ، އެހެންވީމަ އިންޓެލް ރިޕޯޓެއް ރެޑީކޮށްލާ. މިކަން ޖެހޭނެ ހެޑްކުއާޓާސްއަށް ވެސް އަންގަން. ސަރ، ޔެސް ސަރ. ހިނގާ ދާން. ރޭގަސް މަންމަޔާ ވާހަކަ ދެއްކިން. ނުބުނޭ ބަލިވެ އުޅޭ ވާހަކައެއްވެސް. އެއްވެސް މީހަކީ އަބަދު ދުނިޔޭގަ ހުންނާނެ މީހެއް ނޫން. ހިނގާ ގެޔަށް. ދޮންބެ ކުރީ ދުވަހު ދެއްކި ވާހަކައާ މެދު ވިސްނާލިންތަ؟ ދޮންބެ ކީއްވެގެންތަ އަހަރެން އަބަދު އެރަށުން ބާލަން ވެގެން ތިއުޅެނީ؟ އަހަރެން އެރަށުގަ ހުރެގެން ދޮންބެއަށް ވަނީ ކީއް؟ ބުނަން ހުސެން. އިންސާނާގެ އުމުރަކީ ވަރަށް ކުރު އެއްޗެއް. މިތަނަށް ބަލާލީމަސް އެކަން ފާހަގަކުރެވޭނެ. މިތަން ފުރެން ދެން ނުނަގާނެ މާގިނަ ދުވަހެއް. މަށަކީ މާ މުހިއްމު މީހެއް ނޫން. އެކަމް ހުސެން މަރުވެއްޖެޔާ ރޯނެ މީހުން ބައިވަރު. މީހެއްގެ ފުރާނާގެ އަގަކީ ކިހާވަރެއް؟ 2000، 3000. ފައިސާކޮޅަކަށްޓަކާ މީހެއްގެ ފުރާނަ ދުއްވާލާކަށް ޖެހިލުމެއް ނުވޭ. މިހާރު ހުރިހާވެސް އެއްޗަކީ ފައިސާ. މި ގައުމު މަތީ ފަޑީގަ މިހާރު ނުހުންނާނެ ޕްރައިސް ޓެގް ނެތް އެކަކުވެސް. މިސާލަކަށް ސިފައިން ތެރޭ މީހެއް ކައިރީ ހުސެން ތީ ކޮމާންޑިން އޮފިސަރު ޕީއޭ. ނިޔައްޓެ ބުނެފާނެ ހުސެން ގާތުގަ ސިފައިން ތެރެއިން ކުޑަވަރެއް ކަމެއްކޮށްލަ ދޭށޭ. މިލިޔަނެއްހާ ރުފިޔާ ދޭނަން. ބުނެފިޔާ ކިހިނެއް ވާނެ؟ ހުސެން ވެސް ކޮށްދޭނެ؟ ނުދޭނެ. ދެން އަދިވެސް މަ ނޭނގެނީ. ގައުމަށް ގައްދާރުވާން ޒައްރެއްގެ މިންވަރު ހީއެއް ނުވާނެ. މަގޭ ގައުމަށް ގައްދާރުވާން. ދޮންބެ ކީކުރަން ބައްޕަ ދިމާކުރި ސަޅާނަން. ހީކުރީ ފައިސާގެ ދަޅެއް މަ ހެއްލޭނެ ކަމަށްތަ؟ މިލިޔަނެއް ކީކުރަން މިލިޔަނެއް ދިނަސް މަށެއް ނުގަނެވޭނެ. ގޮސް ބުނޭ ނިޔައްޓެ ކައިރީގަ މައީ ފައިސާގެ ދަޅެއް ނަފުސު ވިއްކާ ޗީޕް މީހެއް ނޫނޭ. ބުނީނު މަށެއް ނުގަނެވޭނެ. އަޑު އިވިއްޖެ. މަށެއް ނުގަނެވޭނެ. ބުނާ އަޑު އިވޭތަ؟ މި ބުނީނު މަށެއް ނުގަނެވޭނެ. ގަނެވޭނެ. ގަނެވޭނެ. ކީކޭ ދެން ހިތަށް އަރަނީ؟ ކަލޭ އިނގޭތަ އެ ރަށަށް ގެންދަން ކިޔާ ހަރަދެއް މަ ކުރަން ޖެހުނުކަން؟ ކަލޭ މާ ފުއްޕާފަސް މަގޭ ކާރި ބުނި. ތިމަންނަމެންނަ ކޮންމެ ކަމެއް އޭނަ ކުރާނެ. އަރާ ބަޅުމަސް. އޭނަ އެތަނަށް ގެންގޮސްގެން ވީވެސް ފައިދާއެއް ނެތް މަރަކަށް. އެހެންވީމަ ގަނެގެން ނުގަނެ އުފުރާގެން ގެންނަން ޖެހެނީ. އޭނަ ދަރިފުޅު ވަގަށް ނަގާ. އޭރުން ކަމަކު ނުދާނެ. ކަމުނުދާނެ ނުބުނެ ބުނެބަލަ، ތިމާ ކޮއްކޮ ދަރިފުޅީމަ ތިމާގެ ހިތަކަށް ކެތެއް ނުވާނެ. ލައްބަ. އަޅުގަނޑު ހިތަކަށް ވެސް ކެތެއް ނުވާނެ. އަދި އެގޮތަށް ކަންތައް ކުރެއްވީމަ މުޅި ކުޅިގަނޑުގެ ކޮޅު ބަދަލުވެ، ގައުމު އެލާޓަށް އައިސް އަޅުގަނޑުމެން ތެރޭ މީހަކު ހައްޔަރު ކުރީމަ، ކޮބާތޯ އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުގެ ބޭނުމެއް؟ ރަޝީދު އެބުނީ ތެދެއް. އޭރުވެސް އަހަރުންގެ މީހުން ސިފައިން ތެރޭ މިހާރު އެބަ ތިބި. ތަނުގެ ރޭޑިއޯ ފްރީކުއެންސީއާ ހިންދުސްތާނު ބޭނުން ހުރިހާ އެއްޗެއް ލިބިއްޖެ. ދެން ކޮބާ މައްސަލައެއް؟ މައްސަލައެއް ނެތް. ތިބުނީ ރަނގަޅު ވާހަކައެއް. މިދަނޑިވަޅުގަ އަހަރެމެން އަހަރެމެންނާ ކޯޅުމުގެ ބޭނުމެއް ނެތް. އިރުފާނު ގުޅިތަ؟ އިއްޔެ ގުޅި. ސާވާގެ ޕާސްވޯޑްތަކާ އެއްޗެއް ލިބިއްޖެ ބުނި. އެސްކިއުއެލް އިންޖެކްޝަން ފޮނުވާލާފަ ސާވާ ހައިޖެކް ކޮށްލާކަށް އެއްވެސް ކަމެއް ނޯންނާނެ ބުނި. ތިކަމުގަ އަހަރުންގެ މަސައްކަތަށް ކިހާ ފަސޭހަކަމެއް ލިބިގެންދާނެ؟ އެމީހުންގެ މުޅި ކޮމިއުނިކޭޝަން އެއްކޮށް ފެއިލްވާނެ. އޭރު މުޅި ސިފައިން ކޮމާންޑް އެންޑް ކޮންޓްރޯލް ގެއްލި ޖޯސެކަށް ދުއްވާނެ ވަރަށް ފަސޭހަ. އިރުފާނުގެ ދެވަނަ ޕޭމަންޓް ނިންމާލި. މީހުން ގެނައުމުގެ ކަންތައް ކޮށް. މިހާރު މިވާގޮތުން ވެރިންގެ ބޮޑެތި މީހުން އަންނާނެ ބޭންކަށް ނުބެހޭ ގޮތުގަ. އެއީ މަތިން އަންނަން އުޅެފިއްޔާ އިމިގްރޭޝަނުން ބަސްޓު ވެދާނެ. ހުސް އިންޓަޕޯލް ވޯންޓެޑް މީހުން ތިބީ. ކީކޭ ބުނަނީ؟ މާލެ އެރޭނީ ހަތިޔާރު އައިސްގެން ނޫންތޯ؟ މި ހަފްތާގަ އަންނާނެ ފުރަތަމަ. ކޮންމެ ދެ ޝިޕްމަންޓް ދޭތެރޭ 10 ވަރަކަށް ދުވަސް. އޭ ވަރަށް ރަނގަޅަށް މީތި ޖެހޭނެ ކުޅެން. ކޮންމެ ޝިޕްމަންޓެއް ކްލިއާ ކުރަން ރަޝީދު ދެން ޝިޕްމަންޓާ ގެންނަ. ގޮސް ކަންތައްތައް ހަމައަކަށް އަޅުވާ މިކޮޅަށް އައިސް އަނެއް ޝިޕްމަންޓް ތައްޔާރު ކުރާނީ. އެންމެ ފަހު ޝިޕްމަންޓާއެކީ އަހަރުމެން މޫވް ކުރަން. ދަރިފުޅާ ދިޔަ އަވަހަށް ތައްޔާރުވަން. ބައްޕަވެސް އައީ ތައްޔާރުވެގެން. ބައްޕަ މަ އެކަންޏޭ ދަނީ. މަނާލާ އަދީލް މަޑުކުރަނީ ކާފަ ކައިރީގަ. ދޯ އަދީލް؟ ބައްޕަ އެންމެ ރަނގަޅޭ ދަރިފުޅުމެން މާލެ ދިޔަސް. މަނާލަކަސް މާ ކަމަކު ނުދޭ މާލޭގަ ހުންނާކަށް. މަ މިއުޅެން ޖެހެނީ އަބަދު ރަށުން ބޭރުގަ. އެދެމަ އެކަނި ގޭގަ ތިބެން ޖެހެނީ. މާލެއަށްވުރެ މާ ހިތްފަސޭހަ ރަށްވެސް. އަދީލަށް ވެސް ކުޅެލާ ދުވެލާ ހަދާނެ ޖާގަވެސް މިއޮތީނު. ދަރިފުޅާ ބަސްއަހައިގެން އުޅެއްޗޭ. އިރާދަކުރެއްވިއްޔާ އަންނާނަން 2 މަންތްސް ކޮށްފަ. އަންނަން ވަރަށް ބޮޑު ހަދިޔާއެއްވެސް ގެނެސްދޭނަން. އޯކޭ. އޯކޭ. ދެއްވާ އުއްމައެއް. ގުޅާބަލަ. އަމްޖޭ ބުންޏޭ އޭނަ އައިސް އެބައުޅޭ. ހާދަވަރަކަށް ގުޅައިފީމޭ. ކޮންތާކު ތިއުޅެނީ؟ އޯކޭތަ؟ އެނގޭ ވަރަށް ގިނައިން ގުޅިކަން. އެކަމް ކޯލް ބެކް ނުކުރެވިގެން މިއުޅެނީ. ގުޅާނެއްނު، ރަށުން ފުރައިގެން ދިޔައިރު އަންގާލީކީވެސް ނޫން ވިއްޔަ. ވަރަށް އެމަޖެންސީކޮށް ދާންޖެހިގެން ދިޔައީ. ކިތަންމެ އެމަޖެންސީ ވެސް އަހަންނަށް އެސްއެމްއެސް ވެސް ކޮށްލިނަމަ. މަންމަ ނިޔާވެގެން މަ ދިޔައީ. ސޮރީ. ވަރަށް ކުއްލިއަކަށް ނިޔާވީ. ދެން އެހާ ބޮޑަށް އެކަމާ ފިކުރު ނުކުރޭ. ފިކުރު ކުރެވެނީ ހަމައެކަނި އެކަމާއެއްނު. ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. ކަމެއް މާ ބޮޑަށް ގޯސްވީތަ؟ އަދިއެއް ނުވޭ. އެކަމު ބޮއްސުންލުމުގެ ކޮޅުމަތި ފެންނަން ފަށައިފި. ރިޝްވަތު ދީގެން މަވެސް މަޅިއަކަށް ފައްތަން ބަޔަކު މަސައްކަތް ކުރޭ. މަވެސް މޮޔައެއްހެން މަޑުމަޑުން އޭގެ ތެރޭ ފެތެމުން ދަނިކޮށް މި ހޭވެރިކަން ވީ. އެއީ ކޮންބައެއް؟ ކީއްވެގެން؟ އަމިއްލަ އެދުމާ މުދަލާ ފައިސާގެ ދަހިވެތިކަމުގަ މަސްތުވެފަ ތިބި ބައެއް އެއީ. ދެރަކަމަކީ އެމީހުންނާ ގުޅިގެން މަށަށް ނުފޫޒު ފޯރުވަން މަސައްކަތް ކުރަނީ މަގޭ އެއްބަނޑު އެއްބަފާ ބޭބެ. މިހާރު މަ ކޮންސެންޓްރޭޓް ކުރަން ބޭނުންވާ ހަމައެކަނި ކަމަކީ ދޮންބެ އެކަމުން ސަލާމަތް ކުރުން. އަވަސް ކުރާ. އާދެ، އާދެ. ބާރަށް ހިފާ، ބާރަށް ހިފަން ދާ. އެތެރެ ވައްދާ. ހިފާ، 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 ހިފާ. ވަރަށް ބަރުލާއެކޭ. ބާރަށް ހިފަން ޖެހޭ. އޭތި ވައްޓާނުލާތި. ބާރަށް ހިފަންދޭ، ބާރަށް ހިފަންދޭ. އޭ، ޖާ މިތަނަށް. އަރިއްޕެ، އަރިއްޕެ. މިއަދަށް ނިމުނީ އިނގޭ. ބާކީވެސް ކަލެއަށް ނައްޓާ ނައްޓާ. ޗެލެންޖް ކަޕު، އެމް.އެން.ޑީ.އެފް އަލްފާ ޕްލެޓޫން! އައްސަލާމް ޢަލައިކުމް ސަރ. ވަޢަލައިކުމް ސަލާމް. ސުދާ، ހާދަ ރަސްމީކޮށް ތި ގޮވާލީ. ސިފައިންގެ މީހަކަށް ފަހަތުން ގޮވާލާއިރު ވަރަށް އަދަބުވެރިވާން ޖެހޭނެއްނު. ތީ މި ގައުމުގެ ފަހުރު. އޮހޯ، ހާދަ ގައުމީ ޝުޢޫރު އުތުރިއަރާ ދުވަހެއް. ކިހިނެއް ވީ އަނެއްކާ؟ ކަމެއް ނުވޭ. ހަމަ ޓީސްކޮށްލާނަމޭ ހިތާ ބުނެލީ. މިއުޅެނީ ރައްޓެހި ގޮލައެއް ފަޔަށް މޮހޮރެއް ހެރިގެން. އޭނަ ގޮވައިގެން މިއައީ. މިހާރު މިދަނީ އެކަމަކު ގޮސްލަން. މައްސަލައެއް އެބައޮތްތަ؟ ކޮން މައްސަލައެއް އޮންނާނެ؟ ސުދާގެ ބާރެއް ހިނގާނަމަ މިތާ ފޯރިއެއް އަބަދު ބަހައްޓާނެ. ތިކަހަލަ އޯޑަރެއް ދިނީމަ އެއަށް ތަބާވާނެ މީހަކު ނެތީތަ؟ ނޫނޭ. އެބަހުރި. ސުދާއަށް މިއުޅެނީ ބުނަން ނުކެރިގެން. ކޮންމެސް އެކަކު އިސްނަގައިގެން ތިކަން ވާނެ. ލަސްނުކޮށް އަވަހަށް އެމީހަކާ އެ ވާހަކަ ބުނޭ. އެހެން ނޫނަސް ސުދާމެން ކަހަލަ ކުއްޖަކަށް ނޫނެކޭ ބުނާނީ މޮޔައެއް. އަނެއްކާވެސް އަޅުގަނޑު ގައުމީ ހިދުމަތަށް އެނބުރި ދިޔުމުގެ ހުއްދަ ދެއްވާ. ކުރިއަށް ގެންދޭ. ހޯ، ހަމަ ގެއްލިފަ. ގެއްލި ހުސްވާވަރުވެސް ވޭ ދޯ. ދެން ހިނގާބަ ތި ޚިޔާލީ ދުނިޔެ ނުކުމެގެން އަހަރުމެންގެ ދުނިޔެއަށް ދާން. ބެޑް ނަމްބަރ 23ގެ ޑިސްޗާޖް ޝީޓް ވެސް އެބަޖެހޭ ސައިން ކޮށްލަން ދާން. ކާބަލަ ދޯ. އޭ ތިގޮލާ، ކިހާ ދުވަހަކަށް ޗުއްޓީއަށް ދާން ތިއުޅެނީ؟ މަހެއްހާ ދުވަސް ނަގާނެ މަގޭ ޗުއްޓީއަށް. ސީއީއޯ އެޕްރޫވް ކޮށްފިތަ މަގޭ ޗުއްޓީ؟ އެޕްރޫވް ކުރައްވައިފި. އެކަމަކު މުއްދަތު ނޭނގޭތީ އަދި ސޮއިކުރަން ނުވެއްދިގެން މިއުޅެނީ. މަވެސް ހަމަ ޓާމު ނިންމާފަ ޗުއްޓީ ނަގާނީ. މަންމަ ނިޔާވި ފަހުން ބައްޕަވެސް އެއުޅެނީ ވަރަށް އެކަނި. ރަށުކޮޅު ހަމައަކަށް އަޅުވަން އެބަ ޖެހޭ ރަށަށް އަރަން. ކޮބާ ނެތްތަ ކޮރާލާނެ ފިލޮޅެއްވެސް؟ އާ، ހަމަ ނެތް އެއްކަމެއްވެސް މިތާ. ހިނގާ އެހެން ދިމާއަކަށް ޖައްސަމާ. ހިއެއް ނުވޭ އެއްޗެއް އަތުވާނެ ހެންނެއް. ހިނގާ ދާން އުޅެމާ. ކޮބާ ނަނުތައް ނަގާ، ނަނުތައް ނަގާ. ނަގާބަ ތިޔަ ނަނުތައް. އޭ، އެއޮއްދަނީ ކޯއްޗެއް؟ ގައިމު ކުރިން ނެތް އެތާ ދޯންޏެއްވެސް. ހަލޯ، ބެހިގެން އުޅޭ ބައެއްކަންނޭ. ހިނގާ އަވަހަށް ކާރި ކުރަމާ. ތި ވެދާނެ ކޮންމެ ފަދަ ބަޔަކަށްވެސް. ފުރަތަމަ ޖެހޭނީ ސިފައިންނަށް ގުޅަން. ކޮން ސިފައިންނަކަށް ގުޅާކަށް؟ އެމީހުން އޮތީ ވަރަށް ހާލުގައޭ. ކައްޕި، ވަރަށް އަވަހަށް އެތަނަށް ކައިރިކޮށްބައޭ. މަޑުމަޑުން، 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 ކައްޕި މަޑުން. Welcome to Maldives. Where's Niyatte? Tonight we can meet. Everything is ready. I came as maneuvered per Ajmal's guidance. Lucky that our ship didn't collide against anything. I'm back. We need to make it fast. Let's initiate our plan. ނިދަނީތަ؟ މިރޭ މިއުޅެނީ ނިދިނައިސްގެން. ހަމަ ނިދޭ އިރަށް ހޭލެވެނީ. ދާންވީ ކަންނޭނގެ ސިއްހީ މަރުކަޒަށް ނިދާ ބޭސްގުޅައެއް ހޯދަން. ބޭސް ސިޓީ ނެތަސް ދޭނަން ދޯ؟ ބޭސް ނުދެވުނަސް އަތުވެއްޖެއްޔާ މަށަށް ވެސް ކޮންމެސް ކަމެއް ކޮށްދެވިދާނެ ކަންނޭނގެއެއްނު. މިސާލަކަށް؟ އަހަރެން ވަރަށް ރީތިކޮށް ހެޔޮ ގަނާނާ ކިޔާދެމޭ. ސުދާ އަނެއްކާ ކަމަކުތަ މިހާ ދަންގަޑީގަ ތި ގުޅާލީ؟ ނުނިދާ ރެޔަކީތަ؟ ހާލުގަ ޖެހިފަ ތިބި ބޭރު ބޭހު ގެނެސްގެން އެޑްމިޓްކޮށްގެން މިއުޅެނީ. އެކަމު މާލެއަކު ނާންގަ ތިކަހަލަ ކަމެއް. އެމީހުން ވަރަށް ފޭކު ގޮތަކަށް އުޅެނީ. ހިއެއް ނުވޭ ހާލުގަ ޖެހިގެން އުޅޭ ބައެއް ހެނެއް. ހަމަ ތެދެއް. ކީކޯ އެމީހުން ކީ؟ ކޮބާ އެމީހުން؟ އެބަ ދަން ތިކޮޅަށް. އައްސަލާމް އަލައިކުމް ސަރ. ވައަލައިކުމް ސަލާމް. މިއުޅެނީ ވަރަށް ސީރިއަސް ކަމެއް ދިމާވެގެން ސަރ. ހާލުގަ ޖެހިގެން އުޅޭ ބަޔަކު ގެނެސްގެންނޭ ބުނީމަ، އެކަމުގެ ހަބަރު ބަލާލަން އަޅުގަނޑު މިދަނީ. ހިއެއް ނުވޭ މާބޮޑު ކަމެއް ހެނެއް. ކޯސްޓް ގާޑަކަށް ވެސް އެނގިފައެއް ނެތް. އެހެންވީމަ ޝެރިން އޮންކޯލްގަ މަޑުކޮށްލާ. އޯލްރައިޓް ސަރ. ސީރިއަސް ކަމެއް ނަމަ މިހާރު އިންޓެލުން މައުލޫމާތު ހިއްސާކުރާނެ. މައުލޫމާތު ހިއްސާ ކުރާވަރަށް ކޮންފާމް ނުވަނީ ކަންނޭނގެ ނޫންތޯ؟ ވެދާނެ އެހެންވެސް. ހިނގާ ދަމާ. ބައްލަވާ އަހާށޭ، މީ ވަރަށް އެހެން ކަހަލަ ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ޓީރޫމުގަ އިނދެފަ އެމީހުން ފިލައިފި. މިތާ އެޑްމިޓް ކޮށްފަ ތިބި ހަމީހުން ވެސް ހަމަ ކުއްލިއަކަށް ނުކުމެގެން ދިޔައީ. އެކަން ހުއްޓުވަން އާންތު އުޅެން ފެށީމަ އާންތު ވެސް ފާރާ ދިމާއަށް ކޮއްޕާލީ. އޭގެ މީހެއްގެ ޕާސްޕޯޓެއް ކަހަލަ ލިޔެކިޔުމެއް ވެސް ނެތްތަ؟ ލައްބަ. އެއްވެސް ޑޮކިއުމެންޓެއް ނެތް. އެކި ފަހަރު އެކި ނަން ބުނަނީ ވެސް. ދިވެއްސަކު މިތަނަށް އައިސް އެމީހުން ގެންދިޔައީ. ހުސެން، މިކޮޅަށް ޖެހޭނެ ފުލުހުން ވެސް ގެންނަން. އައްސަލާމް އަލައިކުމް. ލައްބަ، އަޅުގަނޑު މިހާރު މި ސުދާ، ފުލުހުން އަންނަންދެން މިތަން އަދި އެއްގޮތަށް ބާއްވާ. ދެން އެއްވެސް އެއްޗަކާ ނުކުޅެ، އެއްޗެއް ހުރިތާކު ހުރިގޮތަކަށް ބަހައްޓާ. އޯކޭ. ހުސެން. ކިހިނެއްވީ؟ އެއްޗެކޭ ބުނަން އުޅުނުހެން ހީވި. އެކަމަކު، އެންމެ ރަނގަޅު ވަގުތެއް ނޫން ކަންނޭނގެ މި ވާހަކަ ބުނާކަށް. އިރާދަކުރެއްވިޔާ ދެން ދިމާވާ ފަހަރަކުން ބުނާނަން. ހުސެން. Please be careful. Time to initiate our plan. Prepare your teams. We'll start the briefing in 10 minutes. ވެދާނެ އަހަރުމެންނަށް އޯވަރ ރިއެކްޓް ކުރެވެނީ ކަމަށް ވެސް. ނޫން ސަރ. ކޮންމެސް ނުބައެއް އުޅޭކަމުގެ ހެކިތައް މި ފެންނަނީ. އަޅުގަނޑަށް ފެނޭ އަދި އިތުރު މައުލޫމާތު ހޯދަން ކުޑަކޮށް މަސައްކަތް ކޮށްލަން. އަނބުރާލާ. ފިލި މީހުންގެ ހަބަރެއް ވޭތޯ ބުރެއް ޖަހާލަން ވާނެ. You get lost. So, Niaz, you will be the next president. So guys, we'll go through the plan again. Our main effort will be in Thilafushi at HR 0400 hours. Our artillery team from Thulusdhoo will start shelling Male. We'll soft the targets. Our main effort in Thilafushi, they will move to Male before sunrise. Male will be in our control. We'll capture all the VIPs as we confirmed. Our team from Thulusdhoo will move to Male. It's going to be simple. So, as you speak, Mr. Niaz, after we take over MNDF, our teams will take out the main targets. So, Mr. Rashid, you have the most important task of this mission. You have to coordinate with all these teams to make this mission success. Failure is not an option, and I don't tolerate failures. We have to have 100% trust on this boy. Very capable boy. No worries. We'll see. Robert, follow them! You, go! ކޮންބައެއް؟ ބަލާނެ މީ ރަޝީދު އަކަ ހުސޭނު. You make sure that nobody this mission. އަލިފާން ކެވިއްޖެ. ކޮއްޗެއް މަބުޑިތަން އައްސާ. ތި ހުސައިނަކާ ހުރެ މުޅި އޮޕަރޭޝަން ފަނިވެއްޖެ. ކަލެއާ ހަވާލުވި ހަމައެކަނި ކަމަކީ އެ ހުސައިން ފޯނު މިސް. ވީ އެއްޗެއް ވީ. އެއްވެސް ކަމެއް އަދި ގޯހެއް ނުވޭ. ބަލަ އޭރުސް މަ ބުނި އެޅާ އިތުބާރު ނުކުރާރޭ. ކަލޭ މާ އަރިސް މީހަކަށް ހަދާގެން. We can't afford to lose any more time. We have to start the mission now. Julio! Yes, boss. Launch the mortars now. Okay, boss. Nice. Take local hostages. Outskirts and keep watch. Roger, boss. You launch the mortars now. Take down the army post before the army post arrives. މިހާރު ކަލޭ އެނގިއްޖެއެއްނު މިރަށުން ކަލޭ ދާރޭ ބުނި ސަބަބު. ހުސޭނާ ކަލޭ ފުރާނަ ބޭނުން މިތަނުން ދޭ. ކަލޭ ސަލާމަތް ކުރާކަށް އިތުރު މީހަކު ނާންނާނެ. މަގޭ އެއްބަނޑު އެއްބަފާ މީހާ މި ބުނީ މިތަނުން ރައްކާވާރޭ. ކީއްވެގެން ކަލޭ ނުވިސްނިގެން ތި އުޅެނީ؟ މުސްތަގުބަލު މި ގައުމުގެ ވެރިކަން ކުރާނީ އަހަރެމެން. އޭރު ކަލޭ އިންނާ ބޮޑުބޮޑީގެ މުސާރަ ކާލަ ކާލާ. އެހެންވީމަ އަހަރު މި މަސައްކަތަށް ހުރަސް ނާޅާ މިތަނުން ދާރޭ. މި ގައުމަތީ ހުރިހާ ސިފައިން މަރާސް އަހަރު ކުރަން އާ ކަންތައް ކުރާ ގޮތަށް އޮތީ. ފައިސާގެ ދަޅޭ މަނު ހެލުނީމަތަ ތިޔަ ބިރުދައްކާގެ މަ ފަހަތަށް ޖައްސަން. ވާނެ ކަމެއް ނޫން ތީކީ. މީ މަގޭ ވާޖިބު، މަގޭ ޒިންމާ. ތިބުނާ ޕްރައިސް ޗެކުން ގައުމުދެކެ ލޯބިވާ މީހުންތައް ބައިވަރު. ތިކަހަލަ ހާއިނެއްގެ ދަލުގަ ޖެހިގެން މަ އެންމެ ފިޔަވަޅެއް ވެސް ފަހަތަކަށް ނާޅާނަން. މާތް ﷲ ގަންދީ ހުވާކޮށް މި ބުނަނީ. އިރާދަކުރެއްވިޔާ ތީކީ އެންމެ ބުލޭޑެއް ވެސް ކާމިޔާބު ވިޔަކަ ނުދޭނަން. ތިކަހަލަ މީހަކަށް އަހަރެން ދޮންބެ ކިޔަން ލަދުވެސް ގަނޭ. އަޅެ ހިތްވަރެއް ހުރި އެންމެ ވަޒަނެއް ވެސް ދީގެން ޖާބަލަ. ހަމަ މިގޮތުގަ ސާބިތުވެ ހުންނާނަން. ކަލޭ މަގޭ ކުރިމަތީގަ އަންނަ ކަމުގަ ކަލޭ ވެސް ނައްތާފާނަން. ފުއާދް. ޔެސް ސަރ. ހާ، މިހާރު ކޮމާންޑަރ ދަންނަވާ. ޖޭ ސްޓާފުން އޮޕްސް ރޫމަށް އަންގާ. އަދި ހުރިހާ އޭރިއާތައް އެލާޓް ސްޓޭޓަސް ރެޑަށް ބަދަލުކުރޭ. ކިހިނެއް ވެގެން މިއުޅެނީ؟ ހަތިޔާރާ އެއްކޮށް ބޭރު ބައެއް. ބަޑި ކައިރި ޖަމްޕިއަށް ގެނެމާތަ ބަޑި. ގެނެމޭ! ކޮން އަޑުފައްގަނޑެއް މި އިވެނީ؟ އެ ވެދާނެ ސިފައިންގެ މީހުން ތަމްރީނު ހަދަނީ ކަމަށް. އެވަރު ކަމެއް ނުކުރާނެ. އަޑުން ނުގޮވާ. ހިނގާ އޮފީހަށް ދަމާ. ފަހަރު ކަތީބަށް އެނގިފަ ވެދާނެ. ކިހިނެއް ވެގެން މިއުޅެނީ؟ ވެގެން އުޅޭ ގޮތެއް ނޭނގެ. މަރުކަޒުން ފޯނު ނަގާ ބުނީ ބަޔަކު ހަމަލާ ދޭ ވާހަކަ. ކޮން ބައެއްކަމެއް ނޭނގެ. އެނގެނީ ޖަހަނީ އަސްލު ވަޒަންކަން. ސިފައިންގެ ބަޔަކު ޒަހަމް ވެސް ވެއްޖެ. އެންމެން އަވަހަށް މިތަނުން ސަލާމަތް ހޯދަންވީ. ރައްކާވެވުނު ތަނަކަށް ރައްކާވާންވީ. އޭ ބަލަ، އެހެން ނުއެއް ފިލޭނެ. އެމީހަކަށް ކުރެވުނު ކަމެއް ޖެހޭނީ ކުރަން. އައްސަލާމު ޢަލައިކުމް. ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، މިއީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނާ ދެކޮޅަށް ކުރާ ހަނގުރާމައެއް ނޫން. މިއީ އަޅުގަނޑުމެން ދިވެހި ސަރުކާރާ ދެކޮޅަށް ކުރާ ހަނގުރާމައެއް. އެހެންވީމާ، ހުރިހާ ބޭފުޅުން އެބޭފުޅެއް ގޭގާ މަޑުމަޑުން ތިއްބަވާ. ހުރިހާ ބޭފުޅުން ވެސް އެބޭފުޅެއް ގޭގާ މަޑުމަޑުން ތިއްބަވާ. Hey, take that road! You, take that road! އެ ކިހިނެއް މި ހެދެނީ؟ ކައެ ބުނީ އާންމުންނެއް ނުމަރާނަމޭ. ކައެ ބުނީ އާންމުންނެއް ނުމަރާނަމޭ. މި ކޯޗެއް މި ހެދެނީ؟ ނެޓްގެ ހާދަ އިތުބާރެއް ނެތް މީހެކޭ. ނިޔަޓެ، ކައެ ބުނީ އާންމުންނެއް މިތާކު ނުމަރާނަމޭ އިނގޭ. ކައެ އާންމުން ނުމަރާނަމޭ ބުނީމަ އައީވެސް މިތަނަށް. Bloody bugger! Get the hell out! އޯކޭ ކޮމާންޑަރސް، ކުރިއަށް އޮތް 10 މިނެޓް ތެރޭގަ ޔުނިޓްތައް ޑިޕްލޮއި ކުރަން ތައްޔާރުވޭ. ކޮމާންޑަރުންގެ މިޝަންތައް ވަކިވަކިން ފޮނުވޭނެ. This is not a drill. ސިޕް އެކްޝަން ސްޓޭޝަނަށް ގެނައުމަށްފަހު، ސީނިއާ ބޭފުޅުންނަށް ބްރީފިން ދިނުމަށް ސިލިޕް ތައްޔާރުކުރޭ. Hands to action station. Hands to action station. Assume first degree of general readiness. Assume damage control state 1, condition Zulu. Hands to action station. Hands to action station. Hands to action station. Assume first degree of general readiness. Assume damage control state 1, condition Zulu. NO. Yes, sir. Check range and bearing and alter course. Visual, check range and bearing. Bearing 250, range 450. Very good. Port 20, altering 250. Port 20, altering 250. Revolution 1500 on both main engines. Revolution 1500 on both main engines. ދޮންބެ. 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 ދޮންބެ، ޕްލީޒް ވާނެ. ދޮންބެ، ފާޑުވެސް އަނގައިން ބުނަން. ދޮންބެ، ޕްލީޒް. ދޮންބެ. ސުދާ. ސުދާ، ދޮންބެ. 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 އެންމެ ފަހު ގުރޫޕް ދުވެ ފިލާފި. ސާމީ. އަހަރުމެންނަށް ކާމިޔާބު ލިބުނީ. އަލްޙަމްދުލިއްލާހް. ދަތިބޭ، ތިބި ދަތިބޭ އޮބްޒާވް ކުރޭ. އައްޔާ. ޔެސް މޭމް. އާދިލް. ތިން މެގް ފުލް. ކޮބާ ސްޓޭޓަސްއަކީ މުހުސިން؟ ސްޓްރެންތްސް ވަރަށް މަދު، އެމޯސް ވަރަށް މަދު. އެސޯލްޓް ޓީމް ރެޑީ. ކޯޕްރަލް، މިކޮޅަށް. މީހުން ވަރަށް މަދު. ބޭނުންވަނީ ބޭރުގަ ހުރި ޕޮއިންޓްތައް އެތެރެއަށް ވައްދާ، ޕެރިމީޓާ އިތުރަށް ވަރުގަދަ ކުރާ. އަދި ޖަމްޕިން ޕޮއިންޓް ވެސް އެތެރެއަށް ގެންނަ. ސާޖް، އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ. ޖަމްޕިން ޕޮއިންޓެއް މަރުކަޒުގެ ދިފާއުގެ އެންމެ ވަރުގަދަ ޕޮއިންޓް. ޖަމްޕިން ޕޮއިންޓަކީ އައިސޮލޭޓެޑް ޕޮއިންޓެއް. އެތަނަށް މީހެއް ވެސް ނުފޮނުވޭނެ، ވަޒަނެއް ވެސް ނުފޮނުވޭނެ. އެތަނަށް މީހުން ފޮނުވާނީ ރިސްކީ ކަމަކަށް. އެންމެ މީހެއްގެ ފުރާނައަށްވުރެ މަރުކަޒުގެ ދިފާއު މާ މުހިއްމު. އޭ މަނިކުބޭ، އޯކޭތަ؟ އާ، އޯކޭ. އެކަމް ކޮނޑެއް ނެތް އިނގޭ. މަޑި، މަޑި، ރައިޓް ޕްރެޝަރ ދީ. ހުސެން އެތެރެ އެބަ ގޮވާ އަންނާށޯ. މަޑިގެ ނައްޓާ. މަ ނުދާނަން ކަލޭ ބަހައްޓާފައެއް. ގެ ނައްޓާ އެތެރެއަށް. މަ މަޑުކުރީ މި މިތާގަ. މަ މަޑުކުރާނަން އަދި. ގެ ނައްޓާ ބަލާނެ. އޯކޭ. މެޑިކް! މެޑިކް! ޒުލާ، ޒުލާ، ކޮބާ ހުސެން ޒުލާ؟ އޭނަ އިނދެ ފައިޓް ކުރޭ އެކަނި. ތުލުސްދޫ ޕޯސްޓަށް މިހާރު ދުސްމިނުން އެންގޭޖް ކުރި. މަރުކަޒުގަ ތިބި ސިފައިންނަށް ރީއިންފޯސް ކުރެވެންދެން އެތަން ދިފާއު ކުރަން އެބަޖެހޭ. Commander, your mission is to destroy all enemy threat at Thulusdhoo by 0900 hours of tomorrow in order to protect our sovereignty. އެއްވެސް ސުވާލެއް؟ Footfall is required. I repeat, footfall is required. Clear, clear. All teams confirm. Footfall is required. I repeat, all teams stand by. ކޮބާ ހައި ޕްރޮފައިލް ޓާގެޓް؟ J1، ކޮބާ ކޯސްޓް ގާޑް އެކްޓިވިޓީސް؟ ސަރ، މިހާރު ކޯސްޓް ގާޑް ސްޕެޝަލް ބޯޓް ސްކޮޑްރަން ތިލަފުށި މާލެއާ ދިމާއަށް އުޅަނދެއް ވަނީ ކުރިއަށް އޮތް 5 މިނިޓް ތެރޭ ސިގްނަލް ލިބޭނެ. ޔެސް. އެއްވެސް ކުއްޖެއްގެ ސުވާލެއް އޮތްތަ؟ Situation is really bad. We can't infiltrate there. There's a new jumping point, boss. What should we do? Go for plan B. Use maximum firepowers, destroy everything, and escape. Roger, boss. It's not looking good. Coordination has failed. That bugger failed us. We need to make a decision. I have a plan. ކޮންކަމެއް ގޯސްވީ؟ އެ؟ ޕްލޭނާ އެއްގޮތަށް އެއްކަމެއް ނުދިޔަ. މާ މޮޅެތި ވާހަކަ ދައްކާފަ މިއޮތީ އަތަށް ގޮވާފަ. އަޖުމަލަކަށް ޒިންމާވާން ޖެހޭނެ. މަތަ ޒިންމާވާން ޖެހޭނެ، ކަލޭތަ ޒިންމާވާން ޖެހޭނީ؟ ކަލޭގަނޑާ މީހުން، ކަލޭގެ ޕްލޭން. އާ، ކަލޭ ޒިންމާވާން ޖެހޭނީ. ކަލޭ ނުފުއްޕައްޗޭ. ކަލޭ ނުފުއްޕައްޗޭ. ކަލޭ މިހިސާބަށް ގެނައީ މަށޭ. ކީއްވެތަ ކަލޭ އޮޅިގެން ތި އުޅެނީ؟ އޭ؟ އޭ އަޖުމަލް އޭ. ކަލޭ ހަމަޖެހޭ އަޖުމަލް. އަޖުމަލް އޭ، ކަލޭ ހަމަޖެހޭ. ހަމައެއް ނުޖެހެވޭނެ މި ހިސާބަށް ކަންތައްތައް ދިޔާމަކާ އިނގޭ. އަޖުމަލް. އެއީ ކާކު އަޖުމަލް؟ ކަލޭ ނުޖެހޭނެ ބުނާ ހަދާކަށް އަޖުމަލް. ކަލޭ ހަމަޖެހޭ. 10 އަހަރު ދުވަހު ޖަލު އުޅެލާ ހަމަޖައްސާނެ މިކަން. މަށެއް ނޯންނާނަން ޖަލުގައެއް. އަޖުމަލް، ޕްލީޒް. އޭ، އޭ، އަޖުމަލް. ކަލޭ ތި ހަދަނީ ގޯހެއް. އޭ، ކަލޭ ހާދަ އެހީވީ މަށަކީ. Kill him, އަޖުމަލް. ނޯ، އަޖުމަލް. Kill him. ނޯ، އަޖުމަލް. އަޖުމަލް، އޭ، ކާކުތޭ ކަލެއަށް؟ އޭނަ މަރާލާ. އޭނަ މަރާލާފަ. އަޖުމަލް، އޭ، އަޖުމަލް، ކަލޭ ވިސްނަވޭ އަހަރު. އަހަރު އެއްކޮށް މަސައްކަތް ކުރިން އަޖުމަލް. އަޖުމަލް، އެއީ ކާކުތަ ކަލެއަށް؟ އަޖުމަލް! ކަލޭ މަގުމަތީ ތިހެން އުޅެނިކޮށް މީހަކަށް ހެދީ އަހަރެން. ކަލޭ ވިސްނާ އަހަރެން އެބަތިބި ކުޑަކުޑަ ދެ ކުދިން. އަޖުމަލް، އަހަރު. އަޖުމަލް، shoot him! ކަލޭ ވިސްނާ އިންސާން އެއްޗެއް ކަންތައް އަޖުމަލް. އަޅެ އަޖުމަލް އޭ، ޕްލީޒް އަޖުމަލް އޭ. ކަލޭ ވިސްނާ. ގައުމެއް ސީދާ ސާފެއްނުވޭ. އެކަމު ހަމަ ޔަގީނުންވެސް އެއީ ދިވެހިންނެއް ނޫން. Move to the first floor. Clear! Bravo 10, room 2 clear. Coming out. Enemy down. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. ތުލުސްދޫ ޕޯސްޓް މިހާރު އެސްއެފްއޯ ސެކިއުއާ ކޮށްފި. ކެޝުއަލްޓީ ވެސް މިހާރު ނެގެޓިވް. އެސްއެފް ކޮމާންޑަރ ދެންމެ ދިމާ މައުލޫމާތުތައް ފޮނުވޭ. No one should get in. Yes, sir. This is MNDF SF. Pick up the engine. Pick up the engine. Drop your weapon. Hands on your head. This is MNDF SF. Drop your weapon. Hands on your head. Good job, Commander. Well done. ތުލުސްދޫ ޕޯސްޓުގެ ޑެޕިއުޓީ ކޮމާންޑަރ. Yes, sir. ކެޕްޓަން ޝެރިން، މަރުހަބާ. ތިޔަކުރި ހިތްވަރާ ދެއްކި ސާބިތުކަމަށް ހަމަ ސާބަސް ހައްގު. މިއަދު މި ގައުމުގެ މިނިވަންކަމާ އިސްތިޤުލާލު ސަލާމަތްކުރީ ތިޔަ ހިތްވަރުގަދަ ޕޯސްޓުގެ ފަހުލަވާނުން. އަޅުގަނޑުމެން މި ގުޅާލީ މިކޮޅު ވަރަށް ބޮޑު ކަންތައްގަނޑެއް ހިނގާ އުޅޭތީ. އިންޖަރީސް ވެސް އެބައުޅޭ ފުދޭވަރަކަށް. މީހުން ވެސް މަރުވެފަ ތިބި. މިކޮޅަށް ސަޕޯޓް ވަރަށް ބޮޑަށް ބޭނުންވޭ. އަޅުގަނޑުމެންގެ އެއްބާރުލުން ލިބޭނެ. ހިނގާ މިހިރީ އިތުރު އިންފޯ. Excuse me. Yes. ހުސެން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ހާދާލް ކުޅުދުއްފުށިން ތިބޭފުޅުންނާ މިވަގުތު ބައްދަލުކޮށްލީ، އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގަ ރޭ ހިނގާދިޔަ ޢުދުވާނީ ޙަމަލާގަ ގިނަ އަދަދެއްގެ ދިވެހިން މިވަނީ ދިވެހި ޤައުމާ، ދީނާ، ރައްޔިތުންނަށްޓަކާ ޝަހީދުވެފަ. އާދެ، މި ހަމަލާތަކުގަ ޝަހީދުވި ހދ. ކުޅުދުއްފުށީ ހުސެން އާދިލްގެ ޖަނާޒާ މިވަގުތު ކުރިއަށް މިދަނީ. އާދެ، މި ޖަނާޒާ ކުރިއަށްދާނީ ދިވެހި އަސްކަރިއްޔާގެ ފުރިހަމަ ޢިއްޒަތުގަ. އެހެންކަމުން މި މަންޒަރުތައް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މިވަގުތު ގެނެސްދެމުން މިދަނީ. ކުރިން ވެސް ދެންނެވި ފަދައިން ކޮންމެ ޖަނާޒާއެއް ވެސް ބޭއްވުމަށް ހަމަޖެހިފަވަނީ އެ ބޭފުޅެއްގެ އުފަން ރަށުގަ. މި ރަސްމިއްޔާތު ނިމުމަށްފަހު ބާކީ ދެން ހުރި ރަށްތަކުގަ ބާއްވާ ޖަނާޒާ ވެސް ހަމަ ވަގުތުން ގެނެސްދޭނަން. ތައްޔާރު! ވެދުމަށް ޖަހާ! ވެދުމަށް! ހަތިޔާރު! ވެދުމަށް! މިއިން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ފުރަތަމަ ފިލާވަޅަކީ، ރާއްޖެއާ ތޮޅެން އައި ކޮންމެ ބޭރު ބާރެއްގެ ފަހަތުގަ ދިވެހި ހާއިނުންތަކެއް ތިބި ފަދައިން، މި ހަމަލާގެ ފަހަތުގަ ވެސް ދިވެހިންތަކެއް ތިބިކަން. ދެވަނަ ފިލާވަޅަކީ، މި ޤައުމަށް އަންނަ ކޮންމެ ބިދޭސީއަކީ، މި ޤައުމަށް ހެޔޮއެދިގެން އަންނާނެ ފަތުރުވެރިއެއް ނޫންކަން. މިއީ އަޅުގަނޑުމެން މިއަދު ގަބޫލުކުރަންޖެހޭ ހަޤީޤަތެއް. މި ލޮބުވެތި ޤައުމު މިނިވަންކަންމަތީ އަބަދުމެ ލަހައްޓަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް. ދެން އޮތީ މިރޭގެ އެންމެ ޝަރަފުވެރި ނަންބަރު. ގައުމަށްޓަކާ ހަނގުރާމަކޮށް ފުރާނައިން ގުރުބާންވެ ޝަހީދުވެފައިވާ ސިފައިންނަށް މެޑެލް ދިނުން. ޖިހާދުގެ ރަން މެޑެލް، ހުރަވީ ރަން މެޑެލް. މި މެޑެލް ހައްގުވާ ފަރާތަކީ ސްޓާފް ސާޖެންޓް ޝަހީދު ހުސެން އާދިލް. ކޮއްކޮ ކޮންނަމެއް ކިޔަނީ؟ މުޙައްމަދު އަދީލް ހުސެން. ކޮއްކޮ ބޮޑުވެގެން ކޮން ކަހަލަ މީހަކަށް ވާނީ؟ ސިފައިންގެ މީހަކަށް. އެހެންދޯ.